าน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดเจดีย์มีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัด ผลัดกั๋นช่วยก็อวยชัย ถ้าขัดกั๋นก็บรรลัยทั้งสองทาง ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจื้นขึ้นมาก็มาฟังรายก๋านเนาะ รายก๋านนี้เปิ้นตั้งจื้อใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นสามเจ๊าตวยกั๋น ผัด ศุกร์ เสาร์ ตี้เปิ้นมอบหมายถวายเวลา วันนี้จัดอยู่ตี้ห้องสี่เหลี่ยม ห้องส่งของวัดพระธาตุดอยน้อยนะ ก็มาฟังรายก๋านกั๋นไป บางพ่องก็ตื่นขึ้นมาเมื่อตี 1 ตี 2 ตี 3 บางพ่องก็ยังอยู่ในห้วงแห่งความนิทรา หลับไหลอาหารต๋าแต๊ๆ ช่วงเมื่ออี้นะ หลับหม่นหลับงันนะ ได้พักผ่อนสายต๋า ก๋านพักผ่อนนี่ก็คือหลับนะ ดีตี้สุดเนาะ ก็วันนี้มาปบมาปะกั๋นแล้ว ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคลื่น แต่ละสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ได้ลิงก์สัญญาณส่งจ้องเถิงบ้านเถิงจ้องแล้วเนาะ เก้าสถานีต๋อนเจ๊า ตุ๊ลุงก็จะนำไหว้พระหื้อเกินเน่อ ศรัทธาเน่อ ตื่นกั๋นมาแล้วบ่ ต้องลุกมาเต๊อะนะลุงเน่อ มันเจ๊าอยู่ ตุ๊ลุงก็จะไหว้คนเดียวไปฟังไปเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ อ้าว พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังบรรดาป้อออกแม่ออกศรัทธา เจ้าสมณะศรัทธาเนาะ ยังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มีสง่าราศี งอกงามไพบูลย์ในพระศาสนาขององค์พระสัมมาสัมพุทธเจ้า ได้อยู่เย็นเป๋นสุข เป๋นเนื้อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้เนาะ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธานะ เป๋นเนื้อนาบุญหื้อเปิ้นได้ไหว้ได้สา สักการะปู๋จากราบไหว้ แล้วก็ขอเป๋นก๋ำลังจิตส่งความปรารถนาดี ไปตังป้อออกศรัทธา มีความสุข ความเจริญ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ได้อยู่กิ๋นอยู่ตานไปใจ๋ๆ ส่งก๋ำลังใจ๋ไปหื้ออี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ บ่มีเหี่ยวมีแฮงติดตั๋งติดเต๊งเนาะ เอาวิทยุปิ้นกู่ปิ้นกีมไปเน่อ ศรัทธาเน่อ ฟังน้ำฟังธรรม ฟังกั๋นไปนะ แล้วก็ปิ้นก๋ำลังใจ๋หื้อกับลูกหลานตานเต้า ไปรถไปเฮอไปเหนือไปใต้เนาะ ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน่อ กะแม่นใค่หมาน อยู่ดีมีสุขกั๋นตลอดปี๋และตลอดไป ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังเถิงจ้องเถิงบ้าน ก่อนมีเปิ้นนี่ก็ ตุ๊เจ้าพระเณรจะอู้ดีปานใดก็ต๋าม ก็บ่ได้ยินนะ ถ้าว่ามีเครื่องส่งห้องส่ง บ่มีสถานีวิทยุเหล่านี้นะ ตี้เปิ้นมีจิตอาสาคลื่นสีขาวเนี่ย ฟังเถิงจ้องเถิงบ้านนะ ในเครือข่ายสถานีตี้เปิ้นฮับสัญญาณรายก๋านช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องคหลวงในเมืองก็ฟังกั๋นไปเนาะ ศรัทธา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณในเมตตาธรรมอาจารย์ท่านพระอาจารย์จำเริญ โชติธัมโม แล้วก็ท่านพระอาจารย์อมรเทพ อุปสันโต นะ ตุ๊ปี้โจ้ ตี้เปิ้นลิงก์สัญญาณไปสามอำเภอก็ฟังกั๋นไปตั้งแต่เวลานี้เป๋นต้นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เน่อ ขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมานิต ท่านเจ้าอาวาส ท่านพระอาจารย์ชวลิต ชัยวังโส นะ ลิงก์สัญญาณโซนใต้นี่ก็ฟังกั๋นไปเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย ลิงก์สัญญาณไปแล้วเนาะ ปี้น้องแม่แจ่มก็ฟังกั๋นหลายเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ แล้วก็สถานีตี้เก้า ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุวัดบุญญาวาสวิหารด้วยเนอะ จากจังหวัดลำปาง มจล. ขอบคุณน่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์เนอะ ตี 4 เปิดเลย อันนี้เป๋นสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายเน่อลุงเน่อ ถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินอะนะ ต้องขอบคุณมา ณ โอกาสตี้นี่โตย มาปะกั๋นวันนี้ก็ตรงกับวันศุกร์เน่อ ตี้ 24 แล้วกั๋นเนาะ ของเดือนมิถุนาเนาะ ซึ่งปี๋ เดือนนี้ก็มี 30 วัน แหมเหมือนก็จะเข้าวัสสาแล้ว ญาติโยมตังหลายเนาะ ไปอาบน้ำฟังธรรมกั๋น ไปเจริญเมตต๋าภาวนา ใส่บาตรหยาดปกกั๋น ตานขันข้าวเนี่ย ปิ๊กมาอย่างเก่าอย่างลังแล้วเน่อ แล้วก็ไปจ๋ำศีลภาวนานอนวัดนอนวา รายก๋านตุ๊ลุงนี่ก็ขอเป๋นก๋ำลังใจ๋กระบอกเสียงหื้อต้านตังหลายนะ ว่ามีงานข่าวสารงานบุญอันใดก็ดี ก็จะได้ประกาศ ลุกมาตื่นจื้นมาก็ได้ยินเสียงน้ำเสียงธรรม คือว่าเฮานี่ก็เป๋นคนตี้โจคดีตี้สุดนะ ตังแม่ครูทองคำ ทิวงศ์คำ เปิ้นว่า มีบุญแถมวันตี้มีลมหายใจ๋ก็แน่นอน มีบุญแถมวันตี้ได้ยินเสียงไก่ขัน ได้หันตะวันนี่นะ เป๋นบุญตังนั้นนะ แม่สุขแก้ว ศิลาพร เปิ้นก็ ตื่นเจ๊ามาก็ได้ยินเสียงน้ำเสียงธรรม เป๋นว่าเฮานี่เป๋นคนตี้โจคดีนะ มีคนอวยปอนหื้อ ส่งความสุขมาหื้อ มีเรื่องเล่าขำๆ มาหื้อฟัง มีนิทานมาหื้อฟังนะ มีความฮู้มาฝาก มีธรรมะมาหื้อ อีกอะ ข้อคิดเตือนอกเตือนใจ๋ มีข้อคิดมาเตือน มีเปิ้นมาจวนคุยนะ มีเพลงเก่าๆ มาหื้อฟังเนี่ย ศรัทธาญาติโยมตังหลายเนาะ เป๋นคนตี้โจคดี กั๋นตื่นมานะ กั๋นห้ามตื่นก็แล้ว หันก็หลับไปก็ดีอะนะ พักผ่อนสายต๋า วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย โดยความแช่มชื่นเบิกบานหวานใจ๋นะ แหมบ่กี่นาที แหมบ่กี่ชั่วโมงก็ตี๋นฟ้าก็จะยกเนาะ ตี๋นฟ้ายกแล้วก็เฮาก็เหมือนกับนกกับหนู นกนี่มันตื่นจื้นคืนมา อย่างนกกาปูดนี่ศรัทธา มันฮ้องเฮาลุกดูนะ นกกาปูดเนี่ยก็มันฮ้องโตเนี่ยฮ้องหมู่ เหมือนกับไก่อะ ไก่กั๋นขันก็ขันโตก็ขันหมู่เนาะ นกกาปูดนี่มันฮ้องเฮาลุกปลุกเฮาตื่น ตื่นขึ้นมาแล้วก็เหมือนกับนกกับหนูเนาะ ตื่นขึ้นมาก็บินออกจากรวงจากรังไปเซาะว่าหากิ๋นหาเหยื่อมาป้อนลูกป้อนครอบครัว คนเฮาก็เฉกเช่นเดียวกั๋นเนาะ ตื่นจื้นขึ้นมาก็ก๋านใผก๋านมัน งานใผงานมัน ก็ไปทำกั๋นเนาะ ตามเตอก็หามรุ่งหามค่ำ ก๋างคืนก็ยังเยียะก๋านอยู่อี้นะ ก็คือว่าโดยความอนาคตะในครอบครัวตวยอี้นะเนาะ ฉะนั้นก็รายก๋านตุ๊ลุงนี่ก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับป้อออกแม่ออกศรัทธา ส่งความปรารถนาดี ส่งเถิงจ้องเถิงบ้านเนาะ ตุ๊ลุงก็มาดี บ่ติเตียนนินตาใผนะ มาโดยจิตโดยใจ๋ มาเป๋นก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เปิ้นนอนบ่หลับกา ตื่นมาจับกาอี้นะ ถ้าใผแลนอนบ่หลับกำเดียวกำเดียว ตุ๊ลุงจะว่าธรรมนี่หลับเลยนะลุงเนาะ มันเป๋นธรรมก่อมหลับแต๊ๆ ก็เดี๋ยวจะว่าธรรม ธรรมเมือง เดี๋ยววันนี้นะ ตั้งอกตั้งใจ๋ จะเตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมได้ฟังนะ เป๋นธรรมอานิสงส์ในก๋านกิ๋นก๋านตานเนี่ยนะ เฮาตานไปหน้า ตานไปหาญาติกาวงศา ตานไปหาคนตี้ต๋ายเก่าเน่าเมิน ก็ในตางพระพุทธศาสนาเนี่ยเปิ้นตึงบอกไว้แล้วเนาะ สาธุเจ้านี่เป๋นสะพานบุญ ขนาดว่าลูกต๋ายไปเนี่ย แป๋งมณฑปไว้ตี้ป่าแห้วป่าจ๊า หื้อข้าใจ๊คนซอยไปส่งข้าวทุกเจ๊าค่ำแลงงาย ตึงปี๋อะบ่ได้กิ๋นนะศรัทธา โอ้ มีหั้นวันนึ่งฝนตกน้ำนองก็เอาข้าวมาใส่ มาไปป่าแห้วบ่ได้ น้ำหลากน้ำไหล ตุ๊เจ้าก็ขึ้นมากุมข้าวท่ามกลางฝนตกอะฮะเนาะ เอาข้าวใส่บาตรเฮก็อุทิศหยาดน้ำไปหา ได้กิ๋นคาบนั้นน่ะ ตึงปี๋อะศรัทธาเนาะ มาเข้านิมิตฝันกับป้อ โอ้ อันนี้เป๋นว่าตุ๊เจ้านี่สะพานบุญเนาะศรัทธาเนาะ ฉะนั้นเปิ้นตึงปลดป่อยเนาะ เปิ้นปลดล็อก ว่าสานี่ก็ไปกิ๋นไปตาน ตานขันข้าวขันน้ำกั๋นนี่ก่ะนะ ไปตานน้ำตานธรรมกั๋น ฟังน้ำฟังธรรม ตานธรรมเปิ้นว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำบุญกู้สิ่งกู้อย่าง วันนี้มีเจ้าภาพหลาย ตุ๊ลุงเตสน์ธรรมไปแล้วจะมาอ่านรายจื้อ บางพ่องก็มาติดสองติดตี้แล้วนะ ตุ๊ลุงก็บ่ได้เข้ารายก๋านเนาะ แต่ว่านี่ก็ไปภาคสนามก็บ่ได้อ่านรายจื้อสักกำนี่นะ วันนี้ก็ตั้งใจ๋แล้วนะ อยู่ในห้องสี่เหลี่ยมนี่มันสงบดี เมื่อเจ๊านี่มันปลอดโปร่งโล่งอกโล่งใจ๋ ก็จะได้อ่านรายจื้อรายนามเจ้าภาพก๋านเตสน์ก๋านธรรม ก๋านน้ำก๋าไฟก็ดี ก็ขอขอบคุณเนาะ ก็ได้ตะเอีย ศรัทธาญาติโยมนะ ก็เป๋นก้าอินเทอร์เน็ตไป ถ้าเป๋นก้าน้ำก้าไฟก็ส่งตรงหื้อหลวงป้อ เป๋นก้าน้ำก้าไฟนิดๆ หน่อยๆ บ่เป๋นหยัง ศรัทธาเนี่ยบ่ต้องเกรงใจ๋ มีก็ฮอม บ่มีก็แล้วหั้นน่ะเนาะ นะ อันเนี้ย เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะว่าธรรมก่อนเนาะ ศรัทธาเนาะ ฟังไปก็หลับไปนะ ล่วงเลยเวลามากึ่งชั่วโมงแล้วเนาะ อารัมภบทเนาะ ต่อไปจะว่าธรรมก่อนเนาะ ศรัทธาเนาะ นำธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้านะ เปิ้นเรียกว่า สุสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ฟังไปหลับไปก็บ่ว่ากั๋น อ้าว เตธรรมก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานหื้อตาน จึงหื้อตานบ่ขาดบ่ประมาทเสียศีล ย้อนอาจิณใค่รอดเวียงแก้วยอดเนรปาน อันสำราญค่ำเจ๊าบ่ฮู้แก่เฒ่าชรา ปากั๋นมามวลหมู่ฟัง พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดสอดดันเถิงงัวควาย ก๋านตังหลายน้อยใหญ่ สละไว้ยังเรือนใจ๋ อย่าเฟือนหยาบยุ่ง สติแตกฟุ้งไก๋ตั๋ว จักปามัวหม่นเศร้า บ่ฮู้เก๊าแนวหนาว บ่ฮู้สาวยาวสืบโสละ บ่ฮู้ต้นฮู้ป๋าย เต้าฟังได้แต่ใส บ่ห่อนได้เป๋นยา อดใจ๋ดาฟัง ตี้เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวต๋ามลาย บัดนี้แด่ บัดนี้ต้านตังหลายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธานนะ ต่างมีใจ๋บานจื้นจอย ย้อนว่ามีใจ๋ใฝ่ห้อยคุณนาเสีย เถิงผู้ไก๋กาลาพรากหน้า ต๋ายจากโลกละเมืองคน มาสร้างกุศลบุญก่อ เปื้อจักอุทิศก่อต่อไปหา อันผู้มีมรณะนั้นเล่า ก็หากเป๋นเก๊ากองดี อันว่าคนต๋ายหนีพรากหน้า จุมปู่ป้าอาวอาตังวงศาปี้น้อง มีใจ๋อ่วงคองอาลัย เถิงจักฮักกั๋นเปียงใดเต้าฟ้า จักหื้อผู้ต๋ายไหวหน้าคืนมา แม้นว่าญาติกาใหญ่น้อย จักร้องไห้บ่หื้อต๋าน้ำต๋าเป๋นเลือดแดงแผง จักฮักแปงผู้ม้วยมอดก็บ่รอดคืนมา หรือว่าจักเอาเงินคันคาคำขาสายสร้อยแหวนใส่ก้อยวานไว้ หรือจักมีสมบัติใดๆ ปื้นฟ้า ตังจ๊างม้างัวควายไร่นาหลายกามเขต หรือของวิเศษนานา ตังเกหาและผาสาท หื้อคนมรณาตเป๋นผี คนต๋ายหนีกล้าพราก ก็บ่อาจจักลากเอาไปตวยได้ เต้าเว้นไว้แต่ผละบุญดังเฮาจักตานหนุนโอกาสหลั่งน้ำหยาดไปหา กันว่าผู้มรณาคลาพรากบ่มีวิบากเหลือหลาย บุญนั้นย่อมหมายไปรอดผู้มวยมอดมรณา ส่วนอันว่าศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ใจ๋น้อมนำนบไหว้ ย่อมจักได้ผละบุญอานิสงส์หนุนผาเสริฐมาบังเกิดในตน เป๋นมงคลเลิศแล้ว ปากาคาดแก้วพญา ดังเฮาจักจ๋ากล่าวจี้หื้อฮู้ถี่ยาวไปบัดนี้แลนา มนุสสา อันว่าคนหญิงจายมวลหมู่อันเกิดมาสู่โลกามีนานาหลายแล ย่อมมีเกิดแก่เจ็บต๋าย บ่ว่าเจื้อเป๋นเจื้อสายเต้าเต้า มียศนาเย้าเสวยเมืองมาเป๋นเสนาเรืองอามาตย์ มียศอาจเหลือหลาย พ่องก็เป๋นนายผู้เก๊า เป๋นเจื้อเผ่าผู้ดี เงินคำมีหลายหลาก หรือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เครื่องขี ย่อมต๋ายหนีม้วยม้าง บ่หล่อค้างคนใด บ่มีใผหลีกเว้นไปจากเส้นตางต๋าย ต้านตังหลาย มวลหมู่จงพร่ำฮู้ต๋ามธรรม ใส่ใจ๋จ๋ำเมียดมัน กึ๊ดสอดดันเถิงตน กันว่าเกิดมาเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝง เปียธิแรงมาเข้า ย่อมมีแก่เฒ่าและต๋ายไป เข้าของใดน้อยใหญ่ เต้าละไว้เป๋นสาธาร หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญใดเต้าอันจักติดดันตุนนาตนตั๋วตน กันว่าสร้างบุญกุศลเอาไว้ ก็จักได้ไปสู่ยังตี้อยู่เกษมศรี ได้สุขีบ่ขาดในปราสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าเครื่องกา ของนานาเครื่องใจ๊มีพร้อมไขว้จุอันอันแลนา กันว่าเฮาละสร้างบาปไว้ บาปถ่อยไร้ทารุณ จักปาเอาตนไปสู่ในตี้อยู่อเวจี เสวยตุ๊กขีลำบากเมินแต๊หากเหิงนาน กันว่าบาปหาญกล้ากล้าดกลอย กำตั๋วถ่อยยังมี จักได้จากอเวจีถ่อยไร้ ได้มาเกิดอยู่โลกใต้เมืองคน ย่อมเอาตนไม่ ย่อมอาตุ๊กข์จ๋นไม่หมาด เมื่อเป๋นพยาธินานา มีหมอ มีก๋ายาก็บ่ครบไขว้ บ่เหมือนคนน้อยใหญ่หญิงจาย มักจักต๋ายแต่น้อย ย่อมมาบาป ย้อนบาปถ่อยปางหลัง อันสร้างไว้ยังจาติก่อนมา ไล่ต้อนตวยตันหื้อได้หาญจาตินี้ ดังกล่าวจี้ไขมานั้นแลนา ตัสมา เหตุนั้นเล่า อันว่าคนหนุ่มเฒ่าหญิงจาย ควรกะเน่งหมายคือผ่อสร้าง จุ่งสร้างก่อตางดี หลีกเว้นหนีกรรมบาปอันกล้าหยาบปาลา พิจารณาค่ำเจ๊าบ่ว่า ว่าเฮานี้เฮาเกิดมาเอาก๋ำเนิดเป๋นคน ได้สร้างบุญกุศลมากน้อย มีศีลจ๋องหอยรักษา หรือได้เกิดมาปางเป่าสูญโยเล่าได้ได้ กันว่าเฮาต๋ายพรากหน้าจากโลกลาโลกา จักมีสังจาจ้วยกำหื้อได้ล่วงล้ำเคืองขี หื้อได้หนีป๊นจากตางตุ๊กข์ยากเคืองเข็ญ ได้สุขเย็นจื้นจอย อย่ากึ๊ดใฝ่ฮอยเอาเบาว่าตั๋วแห่งเฮานี้ เฮายังหนุ่มเฒ่าวันวาย ป่อยอายุขัยแก่เฒ่าแก่ จักสร้างไว้แต่ตางบุญหื้อตานหนุนติดต่อ มีศีลก็ฮักษา โอยหนอ อนิจจังแต๊นา มันบ่มันเตี้ยง ฮู้ความเหงี่ยงเปปัง กั๋นกำปังหลังสร้างไว้มาเลยไล่ตวยตาละ ได้อันต๋ายดับขันธ์ไปเสียก่อน ก็บ่ได้ห่อนได้สร้างนายังต้าตางตางดี จักเสียตี้ปางเป่า บ่มีอันใดเล่าติดตน ย้อนเมาวนจ่องฮอย กระตำบาปถอยตังวานะ บ่กึ๊ดหันสร้างก่อหื้อจีวิตนาตนต่อไป ไปตางดี กั๋นว่าต๋ายหนีพรากหน้า ก็ได้ตกต่ำจ๊าอบายนั้นแลนา จุมลางคนนั้นเฮาอายุแก่เฒ่าชรา ก็ยังบ่พิจารณาเถิงตั๋ว ผมยังหัวก็มางอกปานปอออกดำแดง ก็บ่ยำแยงตั๋วเก่า มักดื่มเหล้าเมามาย บ่ละอายหลานลูก บ่ฮู้ผิดถูกอันใด จ้อยซอมีไหนบ่เว้น ก๋านละเล่นไปสู่ บ่ขาดอยู่เป๋นอาจิณ บ่ฮู้จักศีลและธรรม เต้ามัวดำมืดบอด บ่แจ้งรอดหันสาย ก๋านว่าคนมาไขบอกกล่าว หื้อฮู้ข่าวก้องงาม ไปสู่อารามกวงแก้ว เปื้อกวาดเผียววิหาร ยกยอตานข้าวน้ำ วัตถุพร่ำปัจจัย ฮับศีลใสสะอาด ฟังโอวาทกำธรรม ก็ไขกำขมแป๊ว่ากวย บ่แก่เถิงต้าน จักปกปันอุกไว้ ก็บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปยินยาก ย่อมฝาดปากติดคำ กองศีลธรรมนั้นใส่ ขอเอาไว้วันลูน จักกระตำบุญติดต่อ มีศีลก็ฮักษา มันจั้งมาเต้าจ๋าได้ กล่าวอ้างบ่หันสร้างบุญใด ยามต้านไขบอกเล่า ว่าไหนมีเหล้าจิ๊นป่า มันนาสาจื้นสู่รีบหลังฮู้โตยไป บ่อนมีไหนบ่เว้น ก๋านละเล่นทั่วปู ตังไฮโลและไพ่ บ่แก้วผีต๋ายบ่วาย เอาตังจ๋นไก่ปูป๋า ดื่มสุราไออือค่ำเจ๊า บ่กึ๊ดเล่าอบาย บ่ละอายบาปต่อบาป อันนากายาปาลา ตังวัดวาก็บ่ได้เข้า อายุก็มาแก่เฒ่าได้ มันนากั๋นว่ามันต๋ายกาพรากดับจิตจากเมืองคนนะ บุญกุศลมากน้อยบ่ใฝ่ห้อยกับตั๋ว เต้าเมามัวมืดบอด บ่กึ๊ดรอดศีลธรรม บาปย่อมนำจักจ่องไปสู่ห้องอเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันนั้นแหละนา โสตุจนะสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมนะ ได้ด่าจ๋ำติดต่อบ่ขาดข้อน ลำดับมาบัดนี้นา จักกล่าวหื้อฮู้ข่าวยาวไป เถิงอานิสงส์ศีลใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนาว่ามนุษย์สาน้อยใหญ่ บ่มีจิตมีใจ๋ใฝ่ยินดี ศรัทธามีอย่างเจื้อ มีใจ๋ใฝ่เอื้อฟังธรรม เตียนย่อมนำหื้อไปรอด อานิสงส์ใหญ่รอดล้ำมาเลิศมาบังเกิดในใจ๋ คือว่าฟังพระไขบอกกล่าวหื้อฮู้ข่าวกองธรรมนะ ฮู้ตังมัวดำถอยไหล ฮู้ตังต่อ ฮู้ตังไต่กองดี บทใดมีไปแจ้งมาฟังแท่งเหลือหลายหน ปาหื้อตั๋วต๋นฮู้แจ้งถี่ บ่มีตี้สงสัยกั๋น บทใดบ่แม่นได้ฮู้แก่นสัจจัง จิตของต้านผู้ฟังย่อมผ่องแผ้วดังได้แก้วประภา อันว่าอานิสงส์นี้นาผาเสริฐ ดีล้ำเลิศเหลือหลาย กั๋นว่าคนญิงจายน้อยใหญ่ฟังแล้วได้ปฏิบัติต๋าม ย่อมสมความงามใฝ่ห้อย บ่กล้าคาดก้อยไก่กา แถมนัยยะนึ่งนั้นนา นักปราชญ์เจ้า ในแต่เก๊าโบราณได้จ๋าขานกล่าวไว้ว่า เถิงอานิสงส์ใหญ่ผาเสริฐ คุณล้ำเลิศแต๊เล่า กั๋นละว่ากั๋นคนหนุ่มเฒ่าญิงจายญาติกาหลาย ปี้น้องมิตรแก้วป้องสหาย คำได้อนิจจกรรมต๋ายจากขันธภาคจากก๋ายา จุมวงศาป้อแม่มิตรแก้วแก่จายญิง มีใจ๋กะนิ่งกึ๊ดรอด บ่ละตอดวางลา ปะกั๋นมามวลหมู่นั่งทาอยู่ในตี้สถาน มีใจ๋บานน้อมไหว้ จิธูปไต้เตียนดี หื้อตานมีข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาด หลั่งน้ำหยาดไปหาผู้มรณาคาพรากต๋ายเสียจากโลกี อานิสงส์มีบ่ไร้ 16 โกฏิได้เป๋นหมาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมี ดังบาลีแต่เก๊าอันนักปราชญ์เจ้าเตสนาว่า กาเลนะธัมมัสสวนัง เอตัมมังคละมุตตมัง ดังนี้ไขเก่าจี้เป๋นไตว่า ปุคคละผู้ใดก็แล้ว มีใจ๋ผ่องแผ้วฟังธรรมขององค์คำพระพุทธเจ้า โดยใจ๋บ่เศร้าต๋ามกาล มีใจ๋บานจื้นจอยจิตของจิตใฝ่ห้อยศรัทธา ยังคุณรัตนาสามสิ่ง ปาหื้อใจ๋สังเวชยิ่งในสังขาร อันเป๋นก๋านเตือนตั๋วหื้อบ่หื้อหลงเมามัวตางบาปอันก๋าหยาบนานา หื้อไก๋กาป๊นจากตางตุ๊กข์ยากอบาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดี กั๋นว่าต๋ายหนีมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์บ่อย่าจะแลนา ขอศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื้อหื้อได้ อย่าได้หื้อหายหนี ศีลดวงดีห้าแปดได้กดแขวดกับต๋น สร้างกุศลบ่ขาดบ่ประมาท ตั้งตานจักได้เจยบานเมื่อซ้อย ดังใฝ่ห้อยใจ๋หมาย ขอญิงจายหนุ่มเฒ่า ป๊นจากเอาไม้เครื่องขีเคราะห์กาลี อย่าได้มามาปาด ตังอุบาทจังไรหื้อหนีไก๋ อย่าได้มาใก้ เจ็บป่วยไข้ก็อย่ามาปานะ ได้อยู่เจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแด่เตอ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรม อานิสงส์ตานหาคนต๋าย ตานต่อหน้าศพก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบไปแล้วลุงเอ้ย หลับไปแล้วก้า ก็เพลงกล่อมหลับ ธรรมกล่อมหลับนี่มันก็หลับกะตุ๊ ธรรมอานิสงส์ตานหาคนตี้ล่วงลับดับขันธ์นะลุงเนาะ คือได้ว่าวันนี้เฮาฟังเตสน์ฟังธรรม อุทิศบุญกุศลแผ่ผายใยบุญนี่กั๋นเนาะ อธิษฐานจิตตั้งจิตแผ่เมตต๋าตั้งกำผาถนา ขอบุญอันนี้ไปจุจ่อรอเถิงเติงตัน ยังเขาเจ้าตังหลาย อย่างตุ๊ลุงวามเจ้าน่ะนะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างเน่อลุงเน่อ สุสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ฟังไปก็หลับไปเนาะ ก็ได้มาเตสน์เตสนา เสียงมันโหลงไปหน่อยเน่อลุงเน่อ เสียงตุ๊ลุงมันแต้มลงไป ก็เป๋นน้ำธรรมกำสอนมรดกธรรมเน่อ มาเตสน์เตสนาหื้อศรัทธาญาติโยมตังหลายได้ฮับฟังกั๋น วันพูกนี้ก็จะมีธรรมอยู่ ธรรมเตสน์เตสนาเนาะ พูกวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย พูกมีกิจกรรมเน่อลุงเน่อ วันพูกนี้ก็เอาไอ้มาไอ้จู มาขะโยมไปไหนนะ ย้อนยุคเนาะ ไปใส่บาตร ปี๋นี้เนี่ย เปิ้นปลดล็อกแล้ว ไปฟังน้ำฟังธรรม ตักบาตรหยาดปกกั๋นได้แล้วลุงเน่อ ไปละวัดหื้อมันห่าง ตางหื้อมันมอง ตางไปหนองเหลื่อมมาบๆ นี่นะ เปิ้นบอกว่าวัดจะมองกองตะห่าง ป่าแหวจะมวนเหมือนปอยเนาะ แต่กะเปิ้นเข้ากำนะ ปกติมีแผวซาลาเปาน่ะ ไฟฟ้าเหือหามไปเนาะ อันนั้นศรัทธาญาติโยมตังหลายก็ ปี๋นี้ก็ปากั๋นมาเน่อ มาฟังธรรมอยู่สองเรื่องเน่อ เรื่องแรก จ๊างเจ็ดโหโบปันกาบ มี 10 ผูกปายเน่อ แล้วก็กัณฑ์ตี้สอง เรื่องตี้สอง เรื่องอันกำพร้าวัวทอง บ่ใจ้บัวตองนะ กำพร้างัวทอง ลองฟังผ่อนะลุงเน่อ เป๋นน้ำธรรมกำสอน หื้อศรัทธาญาติโยมมาฟังเตสน์ฟังธรรมกั๋น เปื้อเป๋นก๋านตี้ว่า ก้ำจุนนะ เข้าวัดเข้าวา อาบน้ำฟังธรรมกั๋น ลูกหลานอยู่บ้าน คนมาถามว่า ล่า แม่มึงไปไหน เอ๋ ป้อมึงไปไหน เอ้ย ป้อเขาไปวัดปู๊นน่ะ เปิ้นไปหื้อน่ะ ก็เปิ้นไปฟังธรรม เปิ้นไปนอนวัดกั๋นน่ะ โอ้ย เต็มร้อยเนาะ ก็ว่า ล่า ป้อมึงไหน ปู๊นน่ะ อี่ป้อไปสักสุม ไปหาป๋าไว้เนาะ ก็เป๋นจีวิตของคนเก่าเนาะ ก็อันนั้นก็ต้อง มันจะแตนเหมือนขาตวยเนาะ ก็เซาะว่าหากิ๋นพ่องไอ้กั๋นเนาะ ก็แต่ธรรมดาเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็ ตุ๊ลุงก็เอานิทานมาเล่าสักเรื่องสองเรื่อง แล้วก็จะอ่านรายจื้อเจ้าภาพ แล้วก็จะมาประกาศข่าวสารงานบุญตักตังหลายกั๋นต่อไป ศรัทธาเน่อ อ้าว นิทานเรื่องแรกเป๋นจาใด ลองฟังผ่อเน่อนะ เปิ้นว่า นิทานเรื่องแรกก็ อารักขชาดกพรหมวิหารธรรมสี่อย่าง นี่ เป๋นจาใดก็ลองฟังกั๋นผ่อเลย ศรัทธาญาติโยม มีคติเตือนอกเตือนใจ๋ตวย มันเป๋นแนวตางนะ สำหรับนิทานก้าเนี่ย นิทานอีสปหยังก็ดีนะ เปิ้นก็บอกว่า ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้สอนพระภิกษุตังหลาย หื้อฮู้จักคุณ และก็อานิสงส์ 11 ประก๋านเน่อ ของพรหมวิหารธรรม คือมีหยังพ่อง นึ่ง หลับเป๋นสุข อันนี้มันออกในธรรมนิพพานสูตรเน่อลุงเน่อ หลับเป๋นสุข ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้โหมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยาแปง เตวดาเตรียมแฝงวงแวดเฝ้าไฟยาพิษนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระตำกาละมรณาต กั๋นสมภารยังบ่อาจเถิงมรรคผลผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้นี่มันในธรรมซะนะ ในธรรมนิพพานสูตรมีหลายอย่างเนาะ ศรัทธาเนี่ย 11 ประก๋านกั๋นเนาะ มีหยังพ่องนะ 11 ประก๋านเนี่ย พรหมวิหารธรรมสี่ก็คือ นึ่ง หลับ เปิ้นว่าหลับสบายว่ะนะ ตื่นขึ้นมาก็สบายนะ ตื่นขึ้นมาก็สบาย ข้อตี้สอง ข้อตี้สาม บ่ฝันหันร้ายนะ บ่ฝันหันร้ายหื้อตื่นตกใจ๋ ตุ๊ลุงก็เกยมีฝันฮ้ายเนี่ยนะ ศรัทธาญาติโยมตังหลาย ไปกั๋นตึงหลวงตึงหลาย เขายิ่งเป๋นจะหื้อมันมาเอาเฮาไปนะ ปุโต เปิ้นไล่ผีไล่ยักษ์ไล่มา ปุโต เขานี่แล่นกั๋นนี่สุดๆ เฮานี่ย่างจ๊า หกก็จ๊า มอกสโลโมชันเนี่ย ก็เดี๋ยวเฮาคือจะมันใก้มาดีเนาะ เฮาก็มอยอึกอักอึกอัก ฮ้ออ่า ฮ้ออ่า เนี่ย ฮ้อได้เลย เออ ฮ้อว่ะ แล้วก็มันตวยมันแต๊นนะครับ เนี่ย อันนี้ฝันฮ้าย ตื่นขึ้นมา ปุโต ใจ๋ดีนึกว่าแต๊ เป๋นว่าฝันว่ะ ตื่นขึ้นมาก็สบายนะ บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แล้วก็สี่ เป๋นตี้ฮักของมนุษย์ตังหลาย ห้า เป๋นตี้ฮักของอมนุษย์ อมนุษย์ก็คือเป๋นภูตผีปีศาจนี่กั๋นเนาะ ยักษ์นี่ก็อมนุษย์เหมือนกั๋นนะ เป๋นตี้ฮักของอมนุษย์ตังหลาย หก เตวดาย่อมฮักษาเนาะ ศรัทธา เตวดาย่อมฮักษา เจ็ด ไฟยาพิษ หรือว่าศัตราอาวุธใดๆ ก็บ่สามารถตี้จะมาทำลายเฮาได้นะ แปด จิตใจ๋บ่หวั่นไหวนะ จิตใจ๋ก็มั่นคง มั่นเหมือนบ่าหินสีมานี่ แปด ใบหน้าผ่องใสเนี่ย คนมีศีลนะ ผ่อใบหน้ายิ้มแย้มแจ่มใส ผิวพรรณวรรณะดี ศรัทธา ตุ๊ลุงเกยไปประชุมตวยหลวงพ่อ ตี้ในเมืองตี้วัดพระสิงห์กา เฮาผ่อครูบาอาจ๋ารย์ตี้เปิ้นเตียวขึ้นมาในวิหารหลวงน่ะ บางต๋นบางองค์ก็ โอ้โห ผิวพรรณวรรณะยิ่งงาม ศรัทธา ผ่องผิวใส แล้วบางพ่องก็ โอ้โห หน้าดำติ๊กอย่างเป้าบุญจิตเหมือนกั๋นเนาะ แล้วเตียวมอเนาะ โธ่ คนแข็งแรง อันนี้เปิ้นทันได้เยียะก๋านนี่เนาะ ได้อยู่ห้องแอร์ บางพ่องนะแต๊นะ ศรัทธา ปอเฒ่าแล้วนะ โอ้โห ก็ยังปั่นรถถีบได้อยู่นะ เนี่ย มันบุญใผบุญมัน มีเงินร้อยเงินปันก็บ่เต้าว่าสุขภาพดีนะลุงเนาะ คันสุขภาพเฮาดีนะ ไปไหนเปิ้นไปได้ไป เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน นี่นะ มันม่วน ม่วนอกม่วนใจ๋ มันจะมีโรคภัยไข้เจ็บมาเบียดเบียน ใผมันเจ็บมันปิ๋นหยังนะ กำมันปิ๋นเนี่ยกำเดียวนะ อย่างตุ๊ลุงอะ นะ สุมาเนาะ เอ่ยจื้อหน่อย ตุ๊ลุงนี่ว่าอี้เนาะ สมมุติว่าไปจ้วยงานวัดดอนจืนวันค่ำ ตกมาพูกเจ๊า ปุโต ยอกแยกบ่ได้ โต้งก็บ่ได้ ตี๋งก็บ่ได้ โกงกุกำโกม หล้ามาก็ได้ว่า ปุโต แต่ขี่รถว่าคูณสามคูณห้า แป๊เป๋นว่าหนักอะละหอ ก็ อบต. ก็ ว.2 ว.8 โทรหากู้ชีพมา นอนเปีย ไปโฮงยา เออ ก็กึ๊ดในใจ๋ว่า เอ๊ะ ตุ๊ลุงนี่ งานวัดดอนจืนเนี่ย ถ้าเป๋นงานสุดท้ายของตุ๊ลุงเนี่ยก้า เอ้ยเนาะ เอาไปโฮงยาก็หมอก็ เอาหยังมาสักหูดังตุ๊ลุงดูก่อน ตุ๊ลุงเดี๋ยวตรวจโควิดก่อน เอาหยังมาสุขอเจริญแล้ว ถ้าใค่จามแหละ โธ่ เป๋นว่าตรวจโควิดปลอดภัย เฮ้ยเนาะ แล้วก็เอาไปเติมน้ำเกลือ อยู่ตุ๊ลุงไปกำลัง กำลัง กำลังเนี่ย เฮาก็ว่าอยู่ไปไหน เป๋นว่าเอ็กซเรย์ ไปจอดอยู่หน้าห้องเอ็กซเรย์นะ คนเต็มนะฮะ คนเฒ่านะ คนเฒ่าก็มี คนหนุ่มก็มี ตุ๊ลุงก็ใส่แมสหลับต๋านี่ ปุโต ผ้าก็เป๋นบ่ายะบ่ายุงเนาะ มันได้สะดองมันดีเนาะ เดี๋ยวลุงนานเอาลุงหยัง โอ้ ตุ๊ลุงนี่ได้อาก๋านหนักเหมือนกั๋นนะ ใจ๋อ่อนหมด ได้ยินเปิ้นอู้อยู่นะ โอ้ ตุ๊ลุงนี่ถ้าได้อาก๋านหนักเลยเนาะ ก็เดี๋ยวเข้าไปห้องฉายเอ็กซเรย์เนี่ย ตุ๊ลุง กั้นหายใจ๋สักกำเน่อ เนี่ยนะ เฮาก็กั้นหายใจ๋ ก็ละแก๊ก โอ้ เปิ้นว่าเปิ้นถ่ายเอ็กซเรย์ ปลอดภัยด้วยประการทั้งปวงซะนะ อยู่ดีมีสุขกั๋นเน่อ เปิ้นว่าบุญตุ๊ลุงหลายอยู่ก่า บางพ่องเปิ้นนอนเป๋น 6 วัน 7 วัน บ่ว่าโฮงยานะ หมอเปิ้นสันนิษฐานว่ากล้ามเนื้ออ่อนแรง นี่ มันเป๋นหยังสักเตื้อนะซะนะ กั๋นเป๋นแล้วก็ เออ ลุกบ่ได้ เตียวบ่ได้ จ้วยเหลือตั๋วเองบ่ได้นะ ปี๋นั้นว่าไปหื้อน้ำเกลือสองขวดสองถุง ดีขึ้นมาอยู่ใจ๋ๆ ยกแข้งยกขาได้ ไก่แจ้งมา โห อาจจะรถโฮ่นี่ลอ เตงบ่มีโฮ่ดอก เปิ้นกั๋วเฮากิ่งตกอะ รถโฮ่ลุงก็ติ้วน้ำเกลือเยิงขึ้นไป เตียวเข้าห้องน้ำได้ โห บุญหนักบุญหลายซะนะ เถิงไหนละ ไฟยาพิษและหอกดาบใดๆ ก็บ่ฆ่า บ่สามารถฆ่าหื้อต๋ายได้ จิตใจ๋ก็บ่หวั่นไหว ใบหน้าก็ผ่องใสเนี่ย ใบหน้า เถิงใบหน้าผ่องใสนะลุงเน่อ เพราะคนบางคนนี่ แม้นว่าผิวพรรณวรรณะบ่ผ่องใสก็ต๋าม แต่เปิ้นแข็งแรงนะ แก่นร้อนนะ เปิ้นว่าแก่นร้อน บางพ่องก็โต้ ผิวพรรณวรรณะผ่องใสงาม ลุกก็โอย นั่งก็โอย สุขภาพดีไม่มีขาย ถ้าใผใค่ได้ก็ต้องออกก๋ำลังพ่องแอ๊กอะเนาะ ตุ๊ลุงก็กวาดวัดกวาดวา ติ้วน้ำหดดอกพ่องแอ๊กอะ เมื่อใก้จะต๋ายก็มีสติ นี่ เปิ้นว่าบ่หลงต๋ายนะ เมื่อสิ้นอายุไปแล้ว เปิ้นบอกว่า ก็มีจั๊นพรหมโลกเป๋นตี้ไปบังเกิดว่านะ แล้วเปิ้นก็ว่า ความว่าในอดีตกาลพระตถาคตของเฮาเนี่ยเสวยพระชาติ เกิดในตระกูลพราหมณ์เน่อ เมื่อว่าเจริญวัยใหญ่หน้ากล้าบานมาแล้วก็ไปบวชเป๋นพระฤๅษี อยู่ในป่าหิมพานต์ มีนามว่าอารักขะ อารักขะนะ ตั้งอยู่ในพรหมวิหารธรรมสี่ คือมีเมตตา กรุณา มุทิตา อุเบกขา เนี่ย จ๋นสำเร็จฌานได้ เมื่อสำเร็จฌานแล้วนะ เมื่อสำเร็จในฌานได้แล้ว ก็ได้ประกาศตนเป๋นศาสดา เนี่ย มีฤๅษี สอนฤๅษีตังหลายตี้เป๋นศิษย์มากมายนะ ตั้งอยู่ในพรหมวิหารธรรมสี่อย่าง ว่าผู้ใดได้อนุเคราะห์สัตว์โลกโดยความเมตตา เปิ้นว่าบ่เลิกปรนนิบัติ เนี่ย บ่อาฆาตพยาบาทปองร้ายใผ บ่เบียดเบียน ย่อมได้รับอานิสงส์ 11 ประก๋านนี้เป๋นแน่แต๊ เมื่อได้ฟังจบแล้วเนาะ เมื่อเปิ้นว่า เมื่อฟังจบลูกศิษย์ตังหลายก็ได้ฌาน เนี่ย ได้ฌาน ส่วนว่าผู้ตี้เป๋นอาจ๋ารย์ เมื่อสิ้นอายุไปแล้วก็ไปบังเกิดยังพรหมโลก นี่ ในกาลต่อมาพระฤๅษี หมู่ฤๅษี ก็คือพุทธบริษัทตังหลาย เนี่ย แล้วผู้เป๋นอาจ๋ารย์ก็คือเฮาตถาคต เนี่ย ข้อคิดเรื่องนี้เปิ้นบอกว่า ความเมตตาสามารถชนะได้ทุกสิ่ง นี่ ศรัทธาเน่อ ความเมตตาชนะกู้สิ่งกู้อย่างเน่อลุงเน่อ อาจจะไปพยาบาทปองร้าย ไปจะไปคอยไปโยนใผ หื้ออันเฮาตั้งอยู่ในศีลในธรรมเนี่ยเนาะ ศรัทธาเนาะ อยู่ในศีลในธรรม อ้าว แล้วก็เนาะ มีแถมเรื่องนึ่งก็ แต่กั๋นนะ เดี๋ยว วันนี้ก็เป๋นวันศุกร์เน่อ ศรัทธาญาติโยมตังหลายนะ เอาแต่เดี๋ยวเรียบร้อยกำนะ ความสันโดษ นี่ พอใจ๋ในสันโดษ บาลีเปิ้นบอกว่า มหาสุวรรณราชชาดกนะ อันนี้ ณ เชตวันวิหารนะ เชตวันในวิหารหลวงนะ ศรัทธาเนี่ย เป๋นวัดในพระพุทธศาสนาปู๊น อยู่เมืองปาราณสี อยู่เมืองอินเดียปู๊นนะ ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้เปื้อสอนภิกษุรูปนึ่ง ตี้บ่ฮู้จักปึงปอใจ๋นะ บ่ฮู้จักปึงปอใจ๋ในเครื่องบริโภคตี้ตนหาได้ ความว่าในอดีตพระตถาคตของเฮาเสวยพระชาติเป๋นราชาแห่งนกตังหลาย มีจื้อว่าพญาสุวราชเนี่ย พญาสุวราชนี่จื้อนกนะ จื้อพญานก จื้อพญานกปกครองนกบริวารจ๋ำนวนมากมาย ตั้งอยู่ตี้ ณ ต้นมะเดื่อ ฮิมแม่น้ำคงคานะ ต้นมะเดื่อนี่ก็อยู่ตี้ฮิมแม่น้ำคงคา มีบริวารนกจัดหลาย หากิ๋นกั๋นอยู่ตี้หั้น พญาสุวราชนี่ก็เป๋นหัวหน้านก มีความ เปิ้นว่า ตี้มีความสันโดษ จะกิ๋นแต่ผลไม้คือหน่วยบ่าเดื่อเต้าอั้นนะ หน่วยบ่าเดื่อ หน่วยอื่นก็บ่กิ๋นนะ กิ๋นแต่หน่วยบ่าเดื่อ แล้วก็ลงไปกิ๋นน้ำตี้แม่น้ำคงคาในบริเวณนั้น ความสันโดษของพญานกเนี่ยนะ ของพญานกคือนกสุวราช พญานกสุวราชนี่ก็ทำหื้อบัลลังก์แตนแก้วศิลาอาสน์นะ ของพระอินทร์อยู่บนสวรรค์ฟากฟ้ากระด้างขึ้นมาว่ะ นี่ โอ้ เต้าสักกะเทวราชก็ส่องดูทิพเนตรดูเหตุภัย ก็ โอ้ เป๋นว่าพญานกเปิ้นปฏิบัติพออยู่พอกิ๋นเนี่ยนะ ก็ลองจะลองไปแสลงตั๋วไป ลงจากดาวดึงส์จันทร์ สวรรค์เทวโลกลงมา เพราะว่าจะลุกมาทดสอบ เต้าสักกะเทวราชฮู้ว่าพญานกนี่เปิ้นมีความสันโดษแต๊ก่ออี้นะ มีความสันโดษแต๊ก่อ กึ๊ดจะลองใจ๋ก่ะนะ พญาสุวราชนี่เป๋นพญานกเนาะ จึงเสกหื้ออันฟ้าผ่า หั้น บ่โต เสกหื้อฟ้าผ่า แพะ บ่ใจ้อย่างคนนั้นตี้เปิ้นไปหาเห็ด ไปหาเห็ดนี่ บ่โต ฝนตก ฟ้าฮ้องนี่ ไปอยู่ปื้นก็ไม้ใหญ่ก่ะ อย่ามากวนตี๋นขย่องขย่องนี่ อย่ามากวนตี๋นขย่อง ขอแลหน่อยนี่ บัง เบะบัง เปิ้นเอาไอโซนยิงว่ะ เป๋นฮูมน้อยๆ ว่าซะนะ เป๋นฮูมน้อยๆ ฮูลูกปืนมันเลาะขึ้นมาก่ะ ยองยื้อพอนี่ ปุตตะ สักปืนหั้น ขาแหลกขาแหลก แต่เอาดำนัดนั่นแหละ ปอก มีมันปอกว่ะ บ่ฮู้ เออ เถิงไหนอะ เพราะว่านกสุวราชนี่เปิ้นเป๋นพญานก กิ๋นแต่หน่วยบ่าเดื่อ แล้วก็ลุกมากิ๋นน้ำต๋อน แล้วก็เตวดาเนาะ พระเจก เตียน พระอินทร์ใค่มาเสง ลองมาทดสอบ ก็เลยแถลงก๋าย มันจะแถลงก๋าย แต่เปิ้นเสกหื้อฟ้าผ่าก่อนก่ะ ฟ้าผ่าต้นมะเดื่อนะ ฟ้าผ่าต้นมะเดื่อนี่แตกออกเป๋นสองว่ะ เป๋นสองเสียงเลยนะ ผ่ากึ่งด้วยเนาะ โอ้ ปรากฏว่านกบริวาร นกโตอื่นๆ หนีไปหมดว่ะ หันเช่นนั้นแล้วก็ปา ต้นบ่าเดื่อนี่มันแห้งต๋ายอะ ก็ปากั๋นบินออกจากหั้นไปเซาะหาตี้อยู่ตี้กิ๋นตี้ใหม่นี่นะ ไปเซาะหาตี้อยู่แห่งอื่นกั๋นต่อไป เว้นแต่พญานก พญานกสุวราชเต้าอั้นเน่อ ตี้บ่ไปไหน ยังคงอยู่ตี้หั้นตี้แห่งเดิมอะนะ บ่กึ๊ดจะไปหากิ๋นตี้อื่นเลยนะ แต่บ่หากิ๋นตี้อื่นประก๋านใด เต้าสักกะเตวราชเลยมีความสงสัยว่า เอ๊ะ จึงแปลกจริงๆ จึงจำแลงแปลงร่างเป๋นพญาหงส์ มาเป๋นพญาหงส์บินมาจับเอากิ่งต้นมะเดื่อแล้วก็กล่าวว่า เออ ต้านพญานกเอ๋ย นกโตอื่นๆ นะ เปิ้นก็บินไปหากิ๋นตี้อื่นหมดแล้วนี่ ต้นบ่าเดื่อนี่ก็มันแห้งแล้งไปแล้วนี่ มันมีหน่วยมีลูก ต้นบ่าเดื่อนี่มันต๋ายไปแล้วนะ ทำไมท่านถึงยังคงอยู่ตี้นี่แห่งนี้อีกนะ พญานกก็เลยตอบว่า เออ พญานกเฮ้ย พญาหงส์เฮ้ย เฮานี่แหละนะ เฮานี่แหละนะ ต้นบ่าเดื่อต้นนี้ เฮาเป๋นตี้ปึงปาอาศัยของเฮามาแต่เหิงเมินนานนะ ก๋านตี้เฮาจะทิ้งไปเพราะไปหาประโยชน์ตี้ใดๆ ตี้อื่น บ่มีอีกแล้วนะ ฉะนั้นข้าพเจ้าจึงบ่สมควรไปไหน อยู่ตี้เนี่ย ไอ้นะ พญานกหงส์ทอง พญาหงส์ทองก็เลยได้ยินพญานกอู้ดังอั้นแล้วก็กลับเป๋นเต้าสักกะเหมือนเดิม แน่ เป๋นเต้าสักกะเหมือนเดิม มีความเลื่อมใสในความสันโดษของพญานกสุวราชนะ ก็เลยเนรมิตนะ โอ้ เนรมิตนี่มันโวยเด้ เนรมิตต้นบ่าลำไย บ่ใจ้ลำไยนะ ต้นมะเดื่อนะ หื้อสมบูรณ์ดังเดิม มีหน่วยมีลูกหยังตลอด โอ้ เนรมิตนี่มันง่ายเด้ เนรมิตนี่นะ ในกาลต่อมาเต้าสักกะนั้นก็คือพระอนุรุทธะผู้มีฤทธิ์นี่ และพญาสุวราช คือมักสันโดษ นั่นก็คือเราตถาคตเนี่ย เรื่องนี้ก็มีข้อคิดว่า จงพึงพอใจในสิ่งที่ตนมีอยู่ แน่ ศรัทธาเน่อ จะไปทะเยอทะยาน จะไปฟุ่งเฟ้อก่อนนี่ ยิ่งอยู่ในสมัยนี้สมัยลงเน่อ จะไปแปะไปเจิมหยังนะ จะไปแปะ จะไปผ่อนหยังเปิ้นเน่อ ศรัทธา วันเดือนวัน ปี๋เดือนวันมันปันจอด ก็เดี๋ยวก็ศุกร์ ก็เดี๋ยวก็เสาร์ สมาเวยเนาะ ก๋านเฮาไปยืมไปหยังเปิ้นมา โอ้ ขี้ดอกเงินออกกับหยังนะ มันทำหื้อความเขตเน่อ ศรัทธาเน่อ มีความเขตนะ ะนั้นก็บันยะบันยัง กิ๋นหยังก็กิ๋นไปลุงเน่อ นะ มีหยังก็กิ๋นไป เดี๋ยวก่อนเน่อ ศรัทธาตุ๊ลุงจะขอประกาศรายจื้อรายนามตี้เปิ้นมาฮอมก่อนเน่อ ศรัทธาเน่อ วันนั้นก็มาติดก่อนก็บ่ได้ประกาศ เพราะว่าตุ๊ลุงบ่ได้เข้ารายก๋าน ขอบคุณแม่ปั๋นเน่อ อนุสา แม่ปั๋นนี่ก็เปิ้นอยู่ปู๊นน่ะ สะโลงเหนือ สะโลงใต้กะ ดอยสะเก็ดปู๊นเน่อ เปิ้นเป๋นลื้อ โอ้ ก็ใค่หันโตตุ๊ลุงไว้ว่านะ เอาลูกเอาหลานมา มาไหว้พระธาตุ ก็มีแม่ปั๋น อนุสา นางสาวอรทัย อนุสา นางสาวเกษรา อนุสา ทำบุญอุทิศบุญกุศลนะ ไว้ปายหน้า เอาไว้ปายปากหน้าเนาะ แล้วก็มีศรัทธานายสุทัศน์ นางสุวารี พิชัย พร้อมด้วยบุตรด้วยหนึ่งซองเน่อ ขอบคุณเน่อ วันนั้นเปิ้นก็มาไหว้พระธาตุตวย หลายวันละ โด ตุ๊ลุงบ่ได้ประกาศ เปิ้นปอลืมไปแล้วกะ นายธงชัย นางวิไลพร มหา นี่ พร้อมลูกๆ ทำบุญตานไว้ปายหน้าหนึ่งซอง นี่ แล้วก็มีศรัทธาญาติโยมตังหลาย อันนี้ปัจจัยถวายให้ท่าน โอ้ อันนี้ยังบ่ได้หื้อเน่อ สมชาตินะ จะได้ปะกั๋นวันตี้ 2 ตี้ 3 ตี้ดอยนางแก้ว ปี้น้องปู๊นจากอุโมงค์ละปูนปู๊นนะ ศรัทธา อุโมงค์ละปูน แม่พากา แม่พวงพากา จากอุโมงค์ลำพูนนะ ถวายปัจจัยให้ อันนี้ร่วมทำบุญผ้าป่าวัดป่าจันทน์ว่าดู ก็เอาหื้อเปิ้นเน่อ และถวายปัจจัยให้ท่านพระมหาสมชาติ ชาตปัญโญ ลำปาง นี่ แล้วปัจจัยถวายให้ท่านพระมหาสมชาติ ลำปาง แม่พวงพากา นะ บ้านอุโมงค์ละปูน วันนั้นเปิ้นมาปะตุ๊ลุง ตุ๊ลุงก็มีงานตังนอกวัดเนาะ เปิ้นก็ตานหื้อตี้ตุ๊ลุงพงษ์ ตุ๊ลุงพงษ์ก็เอาซองมาหื้อตุ๊ลุงเนี่ยกะ แล้วก็มีผ้าป่าทำบุญวัดป่าจันทน์ เวียงป่าเป้า อันนี้ปี้น้องป่ากองสารภีนะ แสงทองคำเจริญ นี่ ก็แถมหนึ่งซองเน่อ ก็ปะกั๋นปู๊นน่ะ วันตี้ 2 น่ะ ไปนอนดอยนางแก้ว 2 3 แล้วก็อันนี้ แม่พวงพากา ถวายปัจจัยให้ตุ๊ลุงยองดอยน้อย โผโธ่ม ตกสำรวจก่อนนะ นะ บ้านอุโมงค์ละปูนเนาะ ขอบคุณนะ แม่พวงพากาเนาะ แม่พวงพากา แล้วก็อันนี้ปัจจัยถวายตุ๊ลุงยอง วัดดอยน้อย แม่แสงทองคำเจริญ บ้านป่ากอง โอ้ บ้านป่ากองก็บ้านแม่บุญด่วนน่ะเนาะ บ้านแม่บุญด่วนเขา อันนี้บูชากัณฑ์เทศน์พ่อป๋าแม่ศรีพันธ์ อันนี้เปิ้นอยู่บ้านสองแควเน่อ อยู่สองแควนะ ป้อป๋าแม่ศรีพันธ์ เปิ้นก็ร่วมทำบุญนี่ ปะกั๋นตี้ไหนน่ะ จัดมื้นแล้วเนี่ย แม่พันธ์เนาะ ปะกั๋นจัดมื้นแล้วเนาะ เปิ้นบ่ลืมไปแล้วกา มีศรัทธาแม่แก้ว เอกเรื่อง ดู ศรีจุมนะ แม่แก้ว ลืมไปแล้วกา บ้านศรีจุม ตำบลบ้านเรือน อำเภอป่าซาง นี่ ถวายตานไว้ภายภาคหน้าเน่อ ขอบคุณเน่อแม่ หนึ่งซอง อันนี้หมายมีนายธนกร นางจันทร์เพ็ญ สุจา พร้อมครอบครัวเน่อ นางสาวพนิตา สุจา ถวายหื้อลุงยอง โอ้ อันนี้ปี้น้องบ้านเรือนนำแล้วนะ เลขตี้ 219 หมู่ 4 ตำบลบ้านเรือน อำเภอป่าซาง หนึ่งซองเน่อ แล้วก็มีป้อน้อยอินคำ โอ้ อันนี้ป้าว่านี่กั๋นนะ ป้อน้อยอินคำ แม่เรือนชัยน้อย เปิ้นอยู่ดอนปิ่นเน่อ ทุ่งหลวงทอง ตำบลทุ่งหลวงทอง คือแล้วเปิ้นมาจะหลายนะ อำเภอแม่วาง ตำบลตานไปหน้า ไปปะกั๋นคืนน่ะ อี่ป้อเปิ้น ป้อเปิ้นนั้น อันมีแล้วเน่อกะนะ แถมอันนึ่งกั๋นเนาะ ขอบคุณ ตะคืนแล้วนี่ไปจ้วยงานตี้วัดใหม่พัฒนา คณะสงฆ์ตำบลยางครามเนี่ย โอ้ย เปิ้นมีก๋านปิ๊นก๋านตึงไปในไปนอกคนเต็มนะ เปิ้นหล่อเตียนพรรษา ตุ๊ลุงก็ปิ๊กมาเถิงวัดก็เกือบ 9 โมงอะ เกือบ 3 ทุ่ม ตี้วัดใหม่พัฒนา ตำบลยางคราม แม่แก้วลี คำมา อันนี้เปิ้นอยู่ทุ่งปี้ โอ้ แม่สุทัศน์ตวยดู โอ้ นี่ตะเมื่อไปวัดจำลองแล้วกั๋นเนี่ยดูเนาะ แม่แก้วลี คำมา ทุ่งปี้ แล้วก็แม่สุทัศน์ ดีมูลตวย จะเมื่อวัดจำลองแล้วกั๋นเนี่ย ยกยอดฉัตร อันนี้มีบัวคำ อินตยศ อันนี้ปะกั๋นตี้วัดพระธาตุดอยหล่อเน่อ เปิ้นถวายตานกาแฟตวยนะ ขอบคุณเน่อแม่บัวคำ อินตยศ จากดอยหล่อ วันนั้นก็ตี้ดอยหล่อเปิ้นก็สรงน้ำพระธาตุ แม่คำ กุยแก้ว บ้านดอยหล่อ ก้าน้ำก้าไฟ 100 บาทเน่อ ก็แยกส่วนมา มีนายบุญส่ง นางบัวใบ เมฆโพธิ พร้อมครอบครัววัด ก้าน้ำก้าไฟวัดพระธาตุดอยน้อย 100 บาทเน่อ ต่อจากหั้นก็มีแม่คำ กุยแก้ว ดอยหล่อ ก้าน้ำก้าไฟ 100 บาท และมีแม่กองคำ จันทรังสี แม่กองคำนี่ เออ นี่ก่ะ แม่กองคำนี่เปิ้นทำบุญตานไปหื้อปอศรีลาน ตุงคำ ปอศรีลาน ตุงคำ กู้ลายมือเน่อ ศรัทธา ปอศรีลานนี่เปิ้นมีแล้วตุ๊ลุงนะ เออ ปะกั๋นคืนแล้วเนาะ ตี้อันหล่อเตียนเนี่ย หล่อเตียนตี้วัดใหม่พัฒนา อุทิศบุญกุศลตานไปหาเน่อ ของปอศรีลาน ตุงคำ อี่แม่ฟังตึงวัน ขอบคุณเน่อ ขอบุญกุศลไปฮอดไปเถิง เตศน์น้ำเตศน์ธรรมไปแล้วเนาะ แถมอันนึ่งก็คุณแม่อำมาลา วงแหวน อันนี้จากบ้านพระนอน พระนอนขอนม่วง แม่ริมเน่อ เปิ้นว่าชำระหนี้สงฆ์ 200 บาทเน่อ ขอบคุณเน่อ ปะกั๋นว่านี่กั๋นเนาะ ตี้งานบุญตะวาเนี่ย ตี้วัดใหม่นะ วัดใหม่เหล่ามณฑานะ ตี้บ้านเหล่าเป่าเนาะ เปิ้นแป๋งวัดใหม่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย อ่ะ จบปอดี ต่อไปเอาปอนตวยกั๋นเน่อ ลง เอาปอนตวย เออ อันแม่สุข แม่นี่ตวยเน่อ แม่เพ็ญ ขาวเตี้ย พ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ตาจ้าง ทำบุญอุทิศบุญกุศลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ และก็นายอเนก ชัยกาวิน ตานไปหาคุณพ่อสอนชัย ชัยกาวิน หยาดน้ำเน่อ แม่เพ็ญเน่อ เอาปันปอนก่อน ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว ต่อไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญครูบาอาจ๋ารย์สักกำนะลุงเน่อ งานบุญก็เสี้ยงไปจัดหลายนะ ก็มาใหม่ก็มี งานใหม่มาก็มี วันตี้ 28 เดือนเน่อ ศรัทธาเน่อ 28 มีงานบุญหลายตี้ ก็เดือนเก้าดับนะ ก็มีวัดป่าลาน ตำบลสองแควนะ เปิ้นก็จะมีก๋านสระสรงสรงน้ำพระธาตุประจ๋ำปี๋ โดยพระครูปลัดวัลลภ ฉันทสีโล ตุ๊เจ้าองค์ดำ พบกับลิเก ผลงานการแสดงลิเกของคณะเสน่ห์ชนศิลป์ เปิดม่านทำการแสดงเน่อ วันตี้ 28 เน่อ 28 ไปปะกั๋นตี้หั้น แล้วก็มีหลายวัดโตย วัดต้นผึ้งเวงหนองล่องโตย เปิ้นก็มีซอนะ วัดแม่บุญศรีเขาสร้างเล็ง ท่านพระครู ท่านพระมหา ท่านอาจ๋ารย์มหาเบลเนาะ ธีรพันธ์ ธีรกิติ เปิ้นก็ โอ้ นั่นเปิ้นก็มีงาน จับเดียวกั๋นนะ วัดของท่านพระอาจ๋ารย์อานาลัย อานาลโย โตยกั๋นเนาะ เก้าดับอะ แม่นเออ วัดหนองเงือก วัดหนองเงือกนะ หลายวัดอยู่ อ้าว ก็ขอเจิญร่วมทำบุญสระสรงสรงน้ำพระบรมสารีริกธาตุ แล้วก็ใส่ขันดอกไม้ 32 มหาบารมี ตี้วัดกู่งูลื่นเนาะ วัดกู่งูลื่นก็ตั้งอยู่ตำบลน้ำดิบ อำเภอป่าซาง ในวันตี้ 30 มิถุนา แล้วก็ 1 กรกฎาเนาะ 1 กรกฎานี่ก็เป๋นพิธีสงฆ์โตย ใผจะไปเป๋นเจ้าภาพสังฆทานก็ดีนะ พระสงฆ์พิธีจ๋ำนวน 30 รูปนะ ก็รูปละ 1,000 ต๋า หรือต๋ามเจตนา หรือว่าท่านจะไปรับเป๋นเจ้าภาพเปิดโฮงตาน ข้าวน้ำโภชนาหาร ติดต่อได้นะ ตี้พระอธิการประสบโชค วิสุทธิธารี เบอร์โทรศัพท์ 093 159 9542 093 159 9542 เนาะ 9542 หรือว่าจะติดต่อตี้ป้อหลวง ภูมิพัฒน์ ตะกัน หรือว่าป้อหลวงหนานหยุด ก็ได้นะ วัดพระบาทโหเสอ ตำบลบ้านหลวง อำเภอจอมตอง เปิ้นจะมีงานสรงน้ำพระธาตุเนาะ ประเพณีสรงน้ำรอยพระพุทธบาทนะ ตี้วัดพระบาทหัวเสือ ตำบลบ้านหลวงนี่ก็ในวันตี้ 28 เหมือนกั๋นเนาะ 28 ก็คือเดือนเก้าดับเหมือนกั๋นนะ ก็ไปกิ๋นไปตานกั๋นสายใต้นะ ทุกวันตี้ 23 ของเดือนเนี่ย วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ซึ่งเปิ้นก็จะมีงานเนาะ จะมีงาน คือเปิ้นจะจัดทุกวันตี้ 23 เปื้ออุทิศบุญถวายเป๋นทักษิณานุปทานแด่ครูบาเจ้าอินตากตปุญโญ พระครูพิพิธปุญญาภิรักษ์เนาะ ก็ไป ผ่านมาแล้วกั๋นเนาะ วันตี้ 23 ว่าแล้วกั๋น ละ ผ่านมาละ แต่ก็ทุกวันตี้ 23 ตวยนะ ก็ไปร่วมทำบุญกิ๋นตานกั๋น งานต่อไปวันตี้ 25 พูกมื้อนี้เนาะ ตุ๊ลุงก็จะได้ไป เปิ้นโทรมาก็ไป ไปกู้ปี๋อะ ตุ๊ดมา 2 ปี๋แล้วนี่เนาะ วัดมงคลวรารามร่องเครือกวาว ตำบลหนองโยง อำเภอเวียงหนองล่อง ในวันตี้ 25 นี้เปิ้นจะมีก๋านสรงน้ำพระธาตุ แล้วก็สัมมนารูปเหมือนของครูบาอุ่น เมืองคุเนสโก ครูบาอุ่น เมืองคุเนสโก นะ ในวันตี้ 25 เนาะ ต๋ามกู้ปี๋มีแผวแข่งก๋อง มีแผวซอ ปี๋นี้ก็มีซออยู่เนาะ ไปฟังน้ำฟังซอกั๋นเนาะปี้น้อง ต้านพระอาจ๋ารย์นครฝากประกาศเจริญพรมานะ แล้วก็วันตี้ 4 กรกฎาคมนี้โยมเนาะ อันนี้งานเข้าใหม่ วานี้เปิ้นโทรมา ก็เจิญโฮมทำ บ่ใจ้โทรมาแหละ หันเฟซเปิ้นเนาะ วันตี้ 4 กรกฎาคมก็เปิ้นจะมีก๋านทำบุญฉลองอายุวัฒนมงคล ในเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์นะ เจ้าคณะตำบลสีเตี้ย วัดหลวงสีเตี้ย ครูบาเจ้าเสาคำ ถาวโร วันตี้ 4 กรกฎาคมทุกปี๋เนาะ ก็ไป ใผจะไปเป๋นเจ้าภาพสังฆทานก็ชุดละ 2,000 แล้วก็เป๋นทุนก๋านศึกษาพระเณรแถมนะ ทุนละ 1,500 ก็ดีนะ เราไปติดต่อสอบถามนะ ในวันตี้ 2 กรกฎาคมเนี่ย คณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสถาพร พัฒนารังสี เจ้าคณะตำบลนะ ตี้เปิ้นหล่อเตียนตะวาเนี่ย คือละตุ๊ลุงปิ๊กมาเถิง 9 โมง 3 ทุ่ม โอ้ คนนักคนหลายนะโยมเนาะ เปิ้นนั้นมากั๋นนะ ใส่ชุดขาวมาหมด มีต้านนายกถนอม กำใจ นายกเทศบาลตำบลยางครามเนาะ ต้านกำนันเย็น แสงตาล่า แล้วก็ตังมีเล่าหลายเด้อศรัทธาเนาะ คณะสงฆ์เปิ้นปิ๊นกั๋นเนาะ ตำบลยางครามเนาะ เปิ้นจะไปตานเตนนะ ตำบลทุ่งหลวงทอง ตำบลใก้เคียง ตำบลยางครามแถมอี้นะ แล้วก็จะขึ้นไปตานวันตี้ 2 กรกฎาคม ตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง เปิ้นจะไปตานพระพุทธรูปก็ดี ตานเตียนวสา ตานผ้าป่ากั๋น ก็ปากั๋นไปเนาะ ตี้วัดพุทธศรีคีรี อาจ๋ารย์วรรณชัย ชยานันโทนะ เวลาบ่าย 3 โมงเป๋นต้นไป ใผบ่ได้ไปก็ฝากฮอมกั๋นไปเนาะ นะ อ้าว ข่าวสารงานบุญ โอ้ จบแล้วกั๋นเนี่ยนะ จบแล้วตุ๊ลุงก็จะเปิดสาย แล้วก็เดี๋ยวนี้ก่ำลังเปิดอันนี่นะ เปิดโทรศัพท์ ก็เดี๋ยวก็จะได้ตักตังไลน์ แต่ศรัทธาตี้จะโทรเข้ามาก็เบอร์ 089 955 6506 นะ อันนี้ตุ๊ลุงก็บ่ได้ไปไหนนะ วันนี้ 24 เนาะ 25 พูกก็ไปปะกั๋น ตี้วัดร่องเครือกวาวเนาะ ศรัทธาเนาะ ร่องเครือกวาว ไปฟังน้ำฟังซอกั๋น อาบน้ำธาตุ อาบน้ำสรงน้ำครูบาอุ่น เมืองคุเนสโกนะ ตี้วัดมงคลวรารามร่องเครือกวาว แต่ว่านี่ก็ครูบาศรีหมื่นเปิ้นมาตานฝากไว้นี่นะ มาตานวัดใหม่ ครูบาศรีหมื่นมา เปิ้นเสียศพแล้ว บ่เข้าวัดสักกำ โลดมาเลยว่ะนะ มาเถิงงานเป๋งเรื่องว่า โอ้ เปิ้นสังมาโวยอี้หรอ เผียวหมดละ มีตุ๊เจ้าสักตุ๋นนะตุ๊ อี้หรอ เลยมาตานฮอมฝากไว้นี่หน่อยนะ แต่ได้เอาไปหื้อเปิ้นอยู่นะ สองซองนะ ต้านพระปลัดจำนัน สุธีโรนะ เดี๋ยวกั๋นเน่อ ยังบ่ได้ตักตังไลน์เต๊อะนะ ใจ๋เย็นๆ ตักตังไลน์ก่อน ก่ำลังเปิดนี่นะ เนี่ยนะ โอ้ เปิ้นตักตังไลน์ ก่ำลังเข้ามาเนาะ ตุ๊ลุงปิดไว้เจ้าเนาะ แม่ครูทองคำ ทิวงศ์คำ เดี๋ยวกั๋นเน่อ ตั๊กตังไลน์ก่อน แม่ครูทองคำ ที่วงคำ เสาหิน ศรีบัวบานนะ แล้วก็ดอยน้อยพัฒนา ตำบลหนองหาน สันทราย แม่สุทัศน์ ดีมูล ต้านเจ้าอธิการ เดี๋ยวกั๋นเน่อ เปิ้นน้องกบ เปิ้นน้องเบล เดี๋ยวก่อน แล้วก็เจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลม่วงน้อย โตยเนาะ เปิ้นอยู่วัดป่าตาดเนาะ ป่าตาด แม่หลวงสุมา ลังกาพิน สี่แยกป่าห่า แม่พลอยมณี โตย สี่แยกป่าห่าเนาะ แม่หลวงสายฝน จันทร์กุณะ โตย โยมปี้ยุพิน หอมมาลา ปี้น้อยจากแม่หยวก โตย แม่จิรพันธ์ โมป้อ จากเวียงป่าเป้า อันนี้แม่ศรีธร จากไชยปราการนะ แม่แดงอำพร จากแตนดอกไม้ ศรีจอมตอง แม่ศรีดา จากเวียงป่าเป้า โตย และปี้น้องน้ำดิบน้อย ดงนิมิตร โตย สิบปัน ชันทรา ครูบาศรีหมื่น โตยเน่อ อันนี้ตั๊กมาตังไลน์ถาม สลีบุญเติม โตย โอ้ อาจ๋ารย์เลิศพันธ์ โตยเน่อ เปิ้นตั๊กมาตังไลน์นะ เอาละ ต๋อนนี้ไลน์ก็บ่ปอหลาย เพราะก่ำลังเปิดสาย ก่ำลังเปิดวิทยุ โทรศัพท์ โทรมาตั๊กตายกั๋นเบอร์ 089 955 6506 ตี้โทรมาเจ้าเข้ามาใหม่ ขอโต้ษ ตุ๊ลุงกดวางเนาะ อ่านไลน์บ่แล้ว 621 เข้ามา อันนี้เบอร์ใหม่มานี่ เจริญปอน นมัสการครับอาจ๋ารย์ หลวงพ่อกฤษเนาะ หลวงพ่อกฤษ โอ้ สองล้านโซลาร์เซลล์มันเสียไง เครื่องมันจะไป วิทยุมันดับ หลวงพ่อกฤษ ผมใช้โซลาร์เซลล์อยู่ อ๋อ ตอนนี้ก่อนนะครับ โอ้ ขอบคุณเน่อ ปางโม่ ปางโม่เนาะ ปางโม่จากเชียงดาว ขอบคุณนะหลวงพ่อ ไหว้สาครับ นมัสการนี่ก่อนเนาะ นมัสการครับหลวงพ่อ หลวงพ่อกฤษ เดี๋ยวเปิ้นจะไปบิณฑบาต เจริญปอน กราบไหว้สาครับ โอ้ ป้อน้อยบุญปั๋นมาแล้ว ความสุขอยู่ตี้ความปอใจ๋เนาะ แม่นแล้ว แม่น ถูกต้องเลยป้อ โอ้ ฝนตกก็เลยรอนี่ มีหรอ มีฝนหรอ ฝนตกเนี่ย เสี้ยงสตอเบอรี่เนี่ย โอ้ย ฝนดีเหล้ำได้ โอ้โห ตุ๊ลุงเตศน์ธรรมวันนี้เยี่ยม โอ้ สาธุ จ๊าจ๊า ได้พาเล่มงาม เล่มงาม ก็ค่อยเตศน์ไปเนาะ มาเถิงจบ จะไปฟั่งก็จะเย็นๆ จุ๊บๆ ข้าไหว้สาธุลุงเน่อ ขอบคุณป้อน้อยบุญปั๋นเน่อ สาธุ ครับผม สาธุ โธ่ ก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานไปเนาะ อ้าว เจริญปอน ไหว้สาธุลุง ปี้น้องบ้านไก๋ ป้อนั้นประเสริฐเนาะ ครับ ฟังแต่เจ๊าครับ ชัดเจนดี ม่วนดีครับ มีสาระประโยชน์ดีครับ ชัดเจนดีเนาะ วันนี้เป๋นวันจุ่มวันเย็นนี่ฝนก็ตกเสี้ยๆ นี่ครับ เอ๊ะ มันยังตกยังเปิ้นนะ ครับ ครับ หน้าน้อยหน้าแดง ครับ ขอก๋ำลังใจ๋ตุ๊ลุงเน่อ หื้อตุ๊ลุงได้อยู่ดีมีสุข ฮักษาความดีเน่อครับ โอ้ เป๋นครับ หื้อบุญพระบุญเจ้า บุญศีลบุญทาน ฮักษาฮักษาตุ๊ลุงครับ โอ้ ใช้ต่อไปครับ สาธุ ขอบคุณป้อหนานเน่อ ไหว้สาครับ ป้อหนานประเสริฐ จากนาน้อยนาแดง จังหวัดน่านปู้นน่ะ ปี้น้องบ้านไก๋ เจริญปอน นมัสการครับ น้องกบเปิ้นน้องเบลมาแล้ว ฟังแต่ตีเที่ยงคืนแล้วเน่อตุ๊ลุงเน่อ โอ้ น้องเปิ้นน้องกบ เปิ้นน้องเบลเนาะ ครับผม นี่น้องกบ เที่ยงคืนแล้วเน่อ วันนี้นะ ตื่นเจ๊าเลย ลูกกรุงเทพฯ มาฟังเลย โอ้ ดีแล้ว ดีแล้ว ลูกเจ้าเด้ ครับ ครับผม นมัสการเน่อครับ เจริญปอน สาธุ สาธุ เนี่ย อ้าว 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย ก่อนศีล สมาธิ ปัญญาเนาะ ศีลเนี่ยเป๋นสามต๋อนนะเจ้า ผู้ถือศีลมีธรรมกำพระสอน ก่อคลายฮ้อนจิตใจ๋หลายสมัย ทำแล้วเกิดปัญญาแจ้งต๋าใน เกิดฝักใฝ่ในธรรมพระสัมมา ผู้ถือศีลนั้นจะปกสงบจิต จะฮู้ติดฮู้ตาง สางปัญหา เพราะพระจะมีในต๋นป๊นโศกา เพราะปัญญาต๋าในใจ๋แจ้งธรรม หื้อมีศีลน้อมไปในกุศล เมตตาคนคู่คนฝึกฝนไว้ มีฝึกสติปัญญาฮักษาใจ๋ อย่ามัวไปของข้ากับอารมณ์ ถ้ามีศีล จักเยือกเย็นเห็นในต๋น เมื่อฝึกฝนต๋ามหลักพระสอน มีสติระงับดับนิวรณ์ เตียวนางนอนย่อมคลาย ซึ่งก๋ายใจ๋เจ้า กำยองวรรณกรรมนะเจ้า กำว่า เตียวหมอเนาะ ภาษาไทยแปลว่าเดินคล่องเจ้า ไหว้สาเจ้า เตียวหมอเหรอวะเนี่ย อี้น่ะเนาะ ลืมแหมข่าวนึ่งเน่อ ศรัทธา วัดฉางข้าวน้อยเน่อ ฉางข้าวน้อยเหนือนี่ก็ต้านอาจ๋ารย์บดิกาไพฑูรย์ ขันติธโร เปิ้นจะมีงานทำบุญฉลองก๋านตั้งเจ้าอาวาสปริญญาโตยวันตี้ 4 เน่อ วันตี้ 4 กรกฎานะ ก็ไปฟังซอกั๋น ตุ๊ลุงก็จะได้ไป เปิ้นโทรมาว่าลืมไป ลืมเอาลุงแฟ้ม วันตี้ 4 เน่อ พวกเจ้าก็ประกาศนะครับ ขอบคุณตุ๊ปี้ไพฑูรย์เน่อ ตุ๊ปี้ทูล วัดฉางข้าวน้อย เปิ้นจะมีงานฉลองก๋านตั้ง แล้วก็ปริญญาโตย 4 กรกฎา ไปปะกั๋นตี้วัดฉางข้าวน้อยเหนือ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ รอมื่นไปหน่อยก้า แม่ศรีธรเนาะ เจ้า แม่ศรีธร อันนี้หนองบัวไชยปราการ ฝนตกเหรอ ตกเจ้า แน่ ตกนะ เจ้า น่ะ ป้าน้อยว่าฝนตกอะ ตางเมืองฝางน่ะ โอ้ ไปงานเขาน้ำตกขนาดเลย หนองหวางว่ะ โอ้ จุ่มเย็นดีแต๊ เจ้า จุ่มเย็นแต๊ ชัดเจนดีเนาะ เจ้า ขอบคุณแม่ศรีธรหลายๆ เน่อ เจ้า หนองบัวไชยปราการ นี่เปิ้นตึงผาดอะ ทุกครั้งนะ ทุกต๋นทุกองค์นะ เปิ้นโทรมา วันตี้ 28 แถมวัดนึ่งเน่อ ลืมประกาศไป ตี้วัดแม่ฮ่องไคร้ของครูบาแดงเน่อ ต้านพระครูชลธารพิทักษ์ เปิ้นจะมีงานสรงน้ำพระธาตุภาคต๋อนบ่ายเน่อ ภาคต๋อนบ่ายตี้วัดแม่ฮ่องไคร้นะ เจริญปอน ยายพร ยายพรมาแล้ว ยายพร อันนี้เพลงเนี่ย หนองบัวแดง เพลงเนี่ย แม่นเหรอ หนองบัวแดง คุณหมอคะ เปิดแล้วเหรอ เพลงยายพรอะ คุณหมอคะ เปิดคุณหมอคะแล้ว เพลงยายพรอะ เจ้าอะ บอกเขาภาพก่อนเลยครับ มันเป๋นหยังอะ ดีแล้วเหรอ ฟื้นโตมาแล้ว เดี๋ยวนี้เสียงก็ดีมาแล้ว วานี้เสียงอบๆ มาใจ๋เสียงหนัก เตสธรรม เจ้า เตสธรรม ผู้ก็จะเตสอยู่ ผู้อะ ผู้ก็มีกิจกรรมไหว้พระฮับศีลเนี่ยก่ะ โยงข้าวบาตร โยงข้าวพระเจ้าใส่บาตรกั๋น มันแก้มข้ามมา มันจู้เกมก่ะ กะละมังทั้งเป๊ะอะ แม่ใหม่ แม่ใหม่ศรีวิชัย เปิ้นอยู่ปู๊นน่ะ อยู่อันบ้านไฮปู๊นน่ะ เปิ้นว่า เปมีก่อ ตุ๊ลุงเปมีก่อ เฮาก็ว่าเปหยัง เอาเปหามตุ๊ลุงก็บ่ใจ้ ปิ๊บว่ากะละมังทั้งเป๊ แม่ใหม่ศรีวิชัยนะ เป๋นห่วงอยู่โควิด โอ้ แม่นน่ะ แม่นน่ะ บ่ต้องไปประมาท กาดจะไปตกเน่อ ใส่แมสเด้ เปิ้นเปิดประเทศ เปิ้นเปิดวัด แม่พรจะไปเปิดแมส เปิดวัดที่หนึ่งนี่นะ อ้าว ขอบคุณยายพรเน่อ บุญฮักษาก้ำจูเน่อ ผู้โทรมาแถม 0899556506 บ่าย 3 โมงแถมบึดฟังพระอาจ๋ารย์เน้นหลักเน่อ เปิ้นจะมาเข้ารายก๋าน เจริญปอน เจริญ รายการ โอ้ ปอหนาน ปอหนานเนาะ ปอหนานอ้าย ปอหนานอ้าย วัด ปอจ๋ารย์ปู๊น วัดแพะโป่ง แพะโป่ง ปออาจ๋ารย์หนานอ้าย ก็เรียกเนี่ย ตุ๊ลุงสบายดีละ สบายดีละปอ สบายดีละ ก็นั่นแหละ นี่โทรไปถามท่านสามเณรล่างว่า มันเรียนนี่มันบ่สบายนะ มันเป๋นอ่อนนี่เลย มันเป๋นอิดเป๋นอ่อน อ่อนแข้งอ่อนขา ยกแขนยกขาบ่ขึ้นได้เลยอะ เปิ้นว่าปิ๊ลุ่มโงยว่ะ ภาษาเมืองนะ ปิ๊ลุ่มโงย ภาษาแพทย์เปิ้นบอกว่ากล้ามเนื้ออ่อนแรง ดีแล้ว เติมน้ำ กล้ามเนื้ออ่อนแรง ก็เลยบอกหื้อหมอว่า ความผอม เติมน้ำเกลือก่อยมื้อๆ นะ เอาย่อยมิด มิด มิดว่า ถามหมอว่า หมอ ตุ๊ลุงยกกิ๋นน้ำเดียว ยกดื่มน้ำเดียว ไปใจ๊จะได้ตุ๊ลุงน่ะ สบายดีเนาะ ปอหนานเนาะ สบายดี สบายดี โทรหากั๋นบ้างกา โทรหลังไมค์ก็ได้เด้อ วันแรกผมก็โทรไปก็ เอ๊ะ ตุ๊ลุงน่าจะพักผ่อน แล้วก็หยุดโทรไปเนี่ย วันนี้ว่าง วันนี้บ่ได้ไปไหน ขอบคุณปอหนานเน่อ ปู๊น ครับ นมัสการครับ นมัสการ วันพุธ วันพุธ วันพุธปะกั๋นตี้บ่อนปู๊น วันพุธปะกั๋นตี้ร่องเขือกวาว มาเน่อ เจริญปอน พระเจ้าตุ๊ลุง แม่เพนนะ เจ้า อ๋อ ว่าไปเลยแม่เพ็ญ ดังกอยหอ แสงควายสว่างจ๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าได้แสงควาย สว่างจ๋าได้แสงธรรมเจ้า โอ้ อีกอะ ดังละ ชัดเจนนี่เนาะ ชัดเจนเจ้า ชัดเจนเจ้า โอ้ ขอบคุณแม่เพ็ญเน้อ เจ้า เจ้า แม่เพ็ญคนสู้ชีวิตจากต้าจ๊างเน้อ เวียงหนองหล่องนะ สู้ชีวิตนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ เสาวลักษณ์นะเจ้า อ๋อ แม่เสาวลักษณ์ ตะกี้อัน แม่สีทอนก็มาเหรอ มาแล้วเหรอ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า อ๋อ ตั้งแต่เปิดเพลงแล้ว โอ้ ตื่นเจ๊า เออ ใส่ปาก ฝนตกตุ๊ลุง เออ นั่นก็ฝนตกสิ มัน ต๋อนนี้มีเนาะ เจ้า มันก็ฮ้อน แต่พระบาทอุดมชัดอยู่เจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณนะ เจ้า แม่เน้อ ไหว้สานะเจ้าตุ๊ลุง สาธุ ขอบคุณ เจ้า แม่เสาวลักษณ์ ชัยปราการนะ เข้ามาแล้ว อ้าว 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ จังซองมาแล้ว อ้อยหน่อยนี่เหรอ แม่สายพิณ อ้อยหน่อยนะเจ้าเนาะ แม่สายพิณ กัลยา เจ้า ขอเต๊อะไปเหลือกำ ปิตามารดาเป๋นเจ้า คนแก่คนเฒ่า เปิ้นสอนเฮากำดี ก่ำลังเป๋นสาวจีนารีหนุ่มน้อย จะไปฟัง เกี่ยวก้อยเอากู้ค้างมาปิง หัวอกของหญิง ถ้าปอจะเป๋นบาบับ กึ๊ดไปตังมา ถ้าอะหยังมาอายแม่ตุ๊กปอ จะต๋ายหาเงินส่งลูกเต้า เสียใจ๋แต่เล่า ย้อนลูกเต้าบ่ฮักดี จะไปหาเสียทิ้งกับพ่อใจ๋ต่างบ้าน ความเศร้าเฮานั้นมันหายาก เต็มทีก่ำลังเป๋นสาวจีอกบ่ตันตึง ฟั่งซ้อนรถบึง กอดแอวต๋ามก๋างกอง ข้าขอวิงวอนกับหมู่ลูกหมู่เต้า เฮียนจบก่อนแล้วเล่า ไปเอากู้ค้างเตี้ยขอ จิตใจ๋แต่หนอสับสน ปนปี้เซาะหาเงิน ใจ๊หนี้ดอกเบี้ยหยังมาแปง เงินล้านเงินแสน เงินกองทุนหมู่บ้าน ตี้หื้อปอบ่ค้าง จ๋ำนำ สปก. อิดใจ๋แต่หนอ หัวอกแม่ก็จะอา เป๋นว่าลูกของข้าเอาเงินไปจุมบ่ได้ เจ้า เวลาตุ๊ลุงเนาะ ขอบคุณแม่สายพิณเน้อ เจ้า แต่ไหว้สาเจ้า สาธุ ขอบคุณนะตุ๊ลุงเน้อ นำธรรมกำสอนนะเจ้า โอ้ ขอบคุณเจ้า สาธุเจ้า สาธุ โต้ จังซอเฮามาแล้ว โอ้ เข้ามาใหม่เน้อ สายค้างตะเจ๊าเข้ามาใหม่ ตะไล ตะไล ปุงชัยปะกั๋นเน้อ วันตี้ 4 เนาะ ตี้วัดฉางข้าวน้อย งานบุญฉลองก๋าตั้งเจ้าอาวาส งานบุญฉลองปริญญา หลายอย่างเนาะ ผาดมา เลินมาสี่เตื้อแล้วอะ ก็เน้นเลินละนะ เอาวันตี้ 4 แน่นอน ตี้วัดฉางข้าวน้อย ตุ๊ปี้ทูลเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง เออ จังซอม่วนดีเนาะ เออ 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 จังซอม่วนนะ ปคน. เนาะ เออ ม่วนแต๊ ปคน. ภูคาเหนือเนาะ ฝนตกก็ตุ๊ลุง เออ มีฝนเหรอ มีเหรอ มีฝน หวังขนาดน่ะ เออ อันนี้ปอสมจิตอะ เออ จ๋ำบ่ได้อะ เออ ก็ว่าเหมือนเสียงเหมือน ปคน. นึกว่าภูคาเหนือไง ปอสมจิตนะ มาแล้ว ใช่ บ้านใหม่โป่งผา บ้านหยังก่อ บ้านโป่งผา ใหม่โป่งผา ใหม่โป่งผาเนาะ เออ ดีครับ ครับผม ฝาง ฝาง โอ้ สบายดีเนาะ เออ สบายดี ฟังเจ้าแล้วเนาะ โอ้ ฟังแต่เจ๊าแล้ว ดีแล้ว ดีแล้ว พวกเจ้าก็มาอยู่ พวกเจ้าก็มาอยู่ ฟังไปโทรมา อันนั้นปอสมจิตเนาะ ครับผม เออ ฟังไป อาบน้ำฟังธรรมไป พวกก็มาอยู่ สาธุเนาะ อยู่ดีมีสุขเนาะ ปอสมจิตเนาะ โอ้ ครับผม ปอสมจิตนี่ก็ติดต๋ามตลอดนะ เปิ้นก็ สุมาเด้อ เปิ้นก็ติดต๋ามติดเต้งเหมือนกั๋นนะ ศรัทธานะ เอี้ย ใผฮู้กับใผ เฮาฟังเปิ้นเหมือนเป๋นหยังอะเนาะ เฮาฟังซ้ำพองนะ ปุโต อู้เสียงป้อยจะดีนะ อี่แม่มันจะไปไหนลูก อี่แม่ติดเตียงตุ๊เนี่ย โอ้ เป๋นดีดู เจริญปอน นมัสการครับลุง อ๋อ ปี้หนานซิกใหม่ ปี้หนานจันทร์มาแล้ว หนองเขต หนองเขต เออ เรียกว่าได้ น่าจะกดบัตรตันอะไรอีก ตันแล้ว ตันแล้ว 60 ผู้ใหญ่ ครับผม ปี้หนานจันทร์ ครับ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตลอดนะครับ โอ้ ขอบคุณหลายๆ เน่อ ขอบคุณหลายๆ เน่อ ครับ วันนี้เสียงม่วนแล้ว วันนี้นี่ มันจะว่าเหรอ เออ ว่านี่ใส่เสียงหนักแต่กะ วันนี้เสียงป้อยดีละ ครับ ป้อยดีแล้วครับ เออ ครับ ตั้งแต่ปกตินี่เสียงตุ๊ลุงตัว เออ ดีแล้ว คือแล้วก็ปิ๊กมาก็ปอคำว่าก็ใจ๊เสียงหนัก มันก็ได้สองงานเหมือนกั๋นนะ วัดใหม่มณฑา แล้วก็วัดใหม่พัฒนา ภาคเจ๊าภาคค่ำเนาะ ขอบคุณปี้หนานหลายๆ เน่อ โอ้ สาธุ ปี้หนานนี่กะเปิ้นบอกว่า โอ้โต ตุ๊ลุงบุญนักบุญหลายกะ ผมไปนอน 2 คืน 3 วันกั๋นนะ อย่างตุ๊ลุงเอี้ย ไอ้วะ ตุ๊ลุงนอนคืนเดียว ตุ๊บุญนักบุญหลายอยู่เนาะ โอ้ ขอบคุณ เจริญปอน ไหว้สาเจ้า แม่จันติ๊บ เจ้า แม่จันติ๊บ เกตกาลามมาแล้ว ฝากไหว้สาต้านหลวงป้อด้วยเน่อ เจ้า ฝนมาตกนะเจ้าอันเนี้ย เออ ฝนตกอ่ะ เออ นิดๆ หน่อย ๆ เออ มันตกบ่หลาย มันตกบ่หลาย แต่แม่ ต๋อนนี้มีฝนมีกะฮ้อนเน่อ ไม่แน่ วันนี้แม่อัน แม่หมอพรสมใจแล้วเนาะ ได้ฟังคุณหมอข้า เออ นั่นน่ะ คุณหมอข้าน่ะ เออ ยายพรน่ะ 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 คุณหมอข้า เออ หมอข้าน่ะ เออ เออ แม่ อ่ะ ชัดเจนเลยเนาะ แม่จันติ๊บเนาะ เจ้า โอ้ ขอบคุณแม่จันติ๊บหลายๆ เน่อ อยู่ไปก็ทนไปน่ะเจ้า เออ อ่ะกะ ฟังไปทนไป มันเป๋นหยังอ่ะ โธ่ คือจะมาฮอดกิ่งลุงน้อยนะ เจ้า คือจะมาฮอดแม่จันติ๊บกิ่งลุงน้อยนางแก้ว ตกอ่ะเนาะ ถ้าเป๋นหนตางมันดีเนาะ ลูกหลานมาปัดขี้ฝุ่นเนาะเนี่ย วันตี้ 2 น่ะเป๋น แฮงเลยขึ้นไปอ่ะ เออ น่ะ เดี๋ยวนี้ง่ายละ โธ่ เปิ้นขึ้นไปสี่ก็ได้ทีแล้วเหรอ วันตี้ 2 เนี่ย เจ้า จะไปนอนกั๋นแล้วกะ วันตี้ 3 เปิ้นไปงาน วันตี้ 3 ปิ๊กมาก็ได้แวะเข้าตี้ช้างขาน้อย ไปนอนตี้ตวยตี้ปี้ทูล เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า วันตี้ 3 ก็เป๋นวันดา วันตี้ 4 ก็ฉลองก๋านตั้งตี้วัดช้างข้าวน้อยเหนือเนาะ ตี้ปี้ทูล เจริญปอน ไหว้สาเจ้าลุง อ๋อ แม่ศรีก่ะ เจ้า แม่ศรี สบายดีแล้วเจ้า เออ แม่ศรี ปัญโญ สบายดีแล้วเจ้าเนาะ สบายดีแล้วเจ้าแม่ แม่ศรี อ๋อ ปัญโญ วันอาทิตย์นี่จะไปหานะเจ้า เออ ได้ก่ะ ได้ก่ะ วันอาทิตย์ตานเก่า วันอาทิตย์นี่วัน ต้องถามวันตี้ก่ะ วันตี้ 26 ก็ได้ 27 ก่ะเนาะ ไปถึงเลย มาเต๊อะ มาเต๊อะ 26 ก็เจ้า เออ 26 เจ้า ตานเก่าวัดเนาะ เจ้า แม่ศรีปัญโญ แล้ว ก็จะไปถึงเวลาได้หมู่นะเจ้าเนาะ เออ เจ้า เจ้า เป๋นหยัง เป๋นหยัง จะไปหลายวัดนะ เออ ไปเก่าวัดเนาะ เจ้า โอ้ ถ้าว่าไปถึงจะโทรหาตุ๊ลุง เออ เจ้าเนาะ ดีแล้ว เออ ถ้าโทรมาตึงไหนก็โทรมาก็แล้วกั๋นนะแม่เนาะ เจ้า ไหว้สาเจ้า สาธุ วันตี้ 26 ก่ะเนาะ 25 พูกวันเสาร์ มงคลวราราม 26 ก็บ่ไปไหนนะ เจริญปอน กราบนมัสการเจ้า เออ อันนี้ศรีโพธารามเนาะ เจ้า โอ้ย วันนี้ตุ๊ลุงเก่ง แต่ดังกอยนะแม่เนี่ยว่าหยังก่อ เจ้า วันนี้ตุ๊ลุงเสียงดีเจ้า เออ เสียงดีแล้วเนาะ วันตี้ 3 แม่นเลยเจ้า เออ เออ ฟังศรีโพ โอ้ ดีก่ะ ศรีโพธาราม แม่สุขแก้วเนาะ เจ้า อยู่ดีมีสุขนะแม่เนาะ บุญฮักษาเนาะ เจ้า โอ้ สาธุ สาธุ ศรีโพธาราม ศรีลาภรณ์ยังมาเต๊อะเนาะ สุขแก้วเหมือนกั๋นนะ เจริญปอน เจ้า กราบไหว้สานะตุ๊ลุง โอ้ คุณต๋า วันนี้ก็มีบุญแถมวันหนึ่งอะนะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเนาะ แม่สุขแก้ว ศรีลาภรณ์ เออ ศรีเตี้ย พระองค์ละปูนนะตุ๊ลุง กราบไหว้สานะตุ๊ลุงนะเจ้า เออ บุญฮักษานะ อยู่ดีมีสุขนะ แม่สุขแก้วเนาะ แท็กกั๋นมาเลย เจ้า กราบไหว้สานะ สอง สาธุ สาธุ สาธุเจ้าตุ๊ลุง สองสุขแก้ว สุขแก้วศรีลาภรณ์กับศรีโพธารามนะ ถัดกั๋นมาเลยเนาะ เอา เข้ามาแถมเวลาหลายอยู่ เจริญปอน เอ๊ะ ดอยสะเก็ดมา นมัสการตุ๊ลุงเจ้า แม่จันหอม อินทเปียนะเจ้า เออ แม่จันหอม เออ เจ้า ฟังอยู่เนอะ แม่จันหอมอยู่อันปู้นเจ้า ป่าตึงหลวงปู่ล่า เออ เจ้า ป่าตึง ป่าตึงมาแล้ว โอ้ หายไปหลายวันแล้วเนี่ย โอ้ มันก็ถ้าฟังตุ๊ลุงก็บ่ได้ยินสักเตื้อ เออ แต่กะเนาะ อันสถานีดีแล้ว ดีแล้ว ก็นี่ชัดเจนดีเนาะ เจ้า กราบนมัสการนะตุ๊ลุง ขอบคุณแม่จันหอมเน่อ เจ้า โอ้ ป่าตึงหลวงปู่หล้า นี่ตั๋วแทนเน่อ ตั๋วแทน จันหอมตังสันนาเม็งเนาะ ฟังอยู่เหรอ สันนาเม็ง ตังปูนหั้นแล้ว อันเม็งทอง เม็งทอง แม่หยัง รัชนีเขา เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนาวชัยวัฒน์ อ๋อ แม่อุ้ยอินเนาะ อุ้ยอินมาแล้ว แม่อุ้ยอินเน่อ ฟังตุ๊ลุงตังหมดตี้แรกเน่อเจ้า แม่สาบสะเมิงเนาะ ชัดเจน ชัดเจนเจ้า เออ ว่าก็ลือ ฟังเสียงอัน โฮงโง่น่ะเนาะ เออ โฮงโง่กะ 103 โฮงโง่ นะ เจ้า แดนดินถิ่นล้านนาเนาะ เจ้า โอ้ ก๋ำลังใจ๋ ขอบคุณอุ้ยอินเน่อ สาธุ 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 โธ่ ข่าวสารงานบุญก๋านงานก็มีหลายอยู่เน่อ โดยเฉพาะศีลหน้านี่นะ ศรัทธาเน่อ ตี้ตุ๊ลุงประกาศไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่บุญศรีสร้างเหล่ง ตุ้นผึ้งหนองหล่องมาแล้ว อันมาหานิมนต์อันตุ๊ลุงเหรอ เออ เปิ้นว่าหื้อดูแม่ เป๋นหยัง เป๋นหยัง เปิ้นเอาธรรมดาอยู่ เจ้า แต่เปิ้นมีหยังเปิ้นถึงโทรมา ว่าอันนั้น เนาะ มันบ่เปิดเป๋นทางก๋าน เออ นั่นกะ มันเปิดเป๋นทางก๋าน ปี๋หน้านี่ครบสูตรเนาะ ปี๋หน้านี่เอาเต็ม เจ้า เต็มสูตรเลย มีซอ เจ้า มีหยังอะ มีเก้ เจ้า เต็มใจ๋นะ เจ้า ปี้น้องตังตุ้นผึ้งเปิ้นโฮมอีกเก้ โฮมซอนะ เต็มหน้าเวที แต่ โอ้ แต่กะ ก็ เออ เหมือนมาก็ถามตุ๊ลุงหื้อก่อนนี่เนาะ ว่า เออ ท่านมาหาเปิ้นว่าจะ เอาน้อยๆ อยู่ เอาไว้ปี๋หน้า เต็มสูตรเนาะ เจ้า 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 โอ้ ท่านฮะ ฟังตลอดเนอะ โอ้ วันนั้นน่ะ โอ้ ก็ว่าตุ๊ลุงไปโฮงบาล เออ อาจ๋ารย์มันโยงก็ว่าบ่ต้องอัน โทรหาเปิ้นเนอะ เปิ้นจะหมอ เปิ้นจะว่านี่อีเนาะ เออ อ๋อ เป๋นอย่างใดก็เจ็บหัวเข่า เอ๊ะ ก็ว่าอย่างใด โอ้ มันเจ็บแล้วมันอ่อนไปเลยกะ ยกแข้งยกขาบ่ขึ้นน่ะแม่ สุมาเถอะ เปิ้นว่ากล้ามเนื้ออ่อนแรงเนี่ยว่ะ นะ ก็เติมน้ำเกลือสองขวดสองถุงขึ้นดีมานี่ แต่นอนโฮงยาคืนเดียวนะกะ วันตี้ 9 ก็ออกมาแหละ ก็ทนบุญนะกะ แต๊ แต๊ โอ้โห กูนี่บ่ได้จัดรายก๋านเนี่ยกะ ไอ้เนาะ แม่นเนาะ โอ้ ก็ก๋านนึก หมด เออ หมดบ่เสียงตุ๊ลุง แม่นน่ะ มันเปิ้นขอหื้อน้ำอะเนาะ เออ อนุโมทนาบุญ โอ้ ด้วยเด้อ สาธุ หายโวยหายนี่ แล้วก็อัน เป๋นก๋ำลังใจ๋ป้วยตลอดเนอะตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ เนอะแม่เนอะ เจ้า สาธุ ไหว้สาเจ้า ไหว้สาเจ้า แม่บุญศรีสร้างเหล่งเนอะ ตุ้นผึ้งหนองหล่องเนอะนี่นะ เปิ้นก็ฟังตลอด ขอบคุณแม่บุญศรีเนอะ เจริญปอน กราบไหว้สา ฮ่าน มาแล้ว สายบุญมาแล้ว หลวงพ่อมานิต ดอยสะเก็ด ดอยสะเก็ดนี่ก็เป๋นตั๋วแทนดอยสะเก็ดเลยนะ เออ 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 แต่ กล้ามเนื้ออ่อนแรงนี่ห้ามกิ๋นหน่อนะ เออ ไม่เอาสักกำเดียว ไม่เอากำเดียว โอ้ ได้ ได้ มันมีวิตามิน ต้องกิ๋นไข่ เออ เออ ต้องฉันไข่ตั๋วของ เออ แต่กะ แต่กะ แต่น้ำพริกนี่กิ๋นข้าวลำอยู่ เฮากิ๋นผักขี้เหล็กมันเป๋นยาเนาะ แม่นอะ ใก้เข้าพรรษาฟิตดีๆ นะ โอ้ 57 ถ้าป่วยก็ใผบ่กึ๊ดเถิง ใผบ่ส่งก๋ำลังใจ๋หื้อบ่มีอะ นั่นกะ เออ แม่น แต่ว่าไปตี้อัน ปู๊น บ้านร่องขุ่น ตำบลสันปูเลย เปิ้นฟังวิทยุตุ๊ลุงตังปู๊นก็จะนักเฮ้ย อ๋อ ขอบคุณหลายๆ เนอะ เออ เป๋นวันตะวานี่วันดี เป๋นวันมงคล เปิ้นขึ้นเฮือนใหม่ เปิ้นเอาอันคณะสงฆ์บุญแม่ปง ท่านสมเพชรเป๋นประธานสงฆ์ โอ้ ดีเลย มาติดต่อกับตุ๊กับผม ผมก็ว่า เออ ถ้าเป๋นลูกหลานตานเต้าตังเพศยังบ่เอาตุ๊เจ้าตังปู๊นแล้วก็ เปิ้นว่าขอเอานิมนต์ตุ๊เจ้าตังตำบลแม่ปงก็แล้วกั๋นเนาะ ตุ๊ลุงเนาะ เดี๋ยวมันฮับง่าย โอ้ ก็ได้บุญได้กุศล ตังปู๊นเปิ้นก็ฟังกั๋น ตี้ตุ๊ลุงเปิดเสียงเปิดหยังนี่นะ เปิ้นก็ถามว่า อันนี้ตุ๊ลุงมันนี่ แต่พอดีโฆษกเนาะ พออาจ๋ารย์เปิ้นฮู้จักผม เปิ้นก็เลยฮู้เรื่องตุ๊เจ้าของวัดแม่ปง แม่ปง ก็ให้กั๋น ท่านนิเทศราม ลามมาเถิงสำนักสงฆ์ของบุญเนี่ยกะ บ่โทรก็บ่ได้ เหมือนเฮาหันไมค์มันมักแต่ตุ๊ลุงดา ครับ ครับ โทรมาได้ มันเป๋นธรรม มันเป๋นธรรมชาตินะ เออ ใจ้ครับ ฝากเสียงฝากสายไปตังแม่จันเรือนใสเลยเนอะ ตี้เปิ้นถวายพาหนะให้ท่านเถอะ อัน โอ้ แม่จันเปิ้นก็ว่าก็มา ฝากสายไปตังบ้านแม่จ้องโตย บ้านศพขาวดำก็มี ได้ไปฮอมบนนี้กัน แม่จ้องบ้านเก่าเนาะ แล้วก็ฝาก เสียงตุ๊ลุงยอง ฝากเสียงตุ๊ลุงมานิดไปตี้บ้านสันนาเม็งด้วยเนอะ ครับ ญาติโยมตังปู๊นเนอะ ตี้มากิ๋นมาตานตี้ตุ๊ลุงเนอะ ครับ ขอขอบคุณทุกเสียงทุกสายทุกท่านทุกคนตี้ฮับฟังวิทยุธรรมะจากลุงยองคืนวันนี้ สาธุ มันพุกสารพัดสารเพ ยกบ้านไปวัด สัพเพเหระ อย่าไปลืมนะ นิมนต์เตศน์ธรรม อันนี้ผมเข้าภาษาวันนะ ไม่สอหาเถอะ บ่ลืม เวลาเขาสั่งมาก็ติดตามมาทีละ ครับ ข้าวสารกระสอบสองกระสอบ โอ้ ขอบคุณล่วงหน้าเนอะ จะไปหาด้วยกันนะ เอาอู้กันนะม่วน ครับ แล้วก็พวกนั้นไอ้กลางเดือน ไอ้กรกฎาคม เป๋นหยัง ได้ก็ได้ นะ ได้ก็ได้ เอาปะกันด้วยนะแก้ว เอาปะกันด้วยนะแก้ว ครับ ครับ วันตี้ 2 ก็ไปร่วม บ่ฮู้วันนั้นอาจจะบ่ว่างหรือว่าก็เดี๋ยวอย่าลองดู ก็เราก็ต้องไปแน่ๆ งานนี่สองสามงานนี่นะ แต่ว่าเจอพระครูโจรทานว่ามันซื่นจ้ะ เจอกัน ไปเนอะ ไปเนอะ พระครูโจรทานว่าเนาะ ไปเนอะ ไปก่ายอะ ไปตะคาบไปเนอะ แต่วันใดมันแน่เนอะ เนาะ เอาไหว้สาด้วยความเคารพ ครับผม ไหว้สาหลวงพ่อครับ สาธุ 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 พระครูโจรทานก็มานอนด้วยกั๋นในละวัดใหม่เนี่ยวันนั้นน่ะ เปิ้นเอาเต็นท์มา ตุ๊น้อยก็มาเนาะ ตุ๊น้อยวัดจอมแจ้ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันมาแล้ว เจ้าภาพมุ่งนั่นนะ สี่คนกันเลย แต่กะ โอ้ เอาไว้ไหนเนี่ย ใบมัน แต่กะ แต่กะ เดี๋ยวแหละ พูก พูกเจ้าหามกำ มาประกาศ ทำบุญ ทำบุญสามหลังน่ะเนาะ เอาตุ๊ลุงดอยด้วยเนาะ ครูบาดอย ตุ๊ลุงดอยวัดม่อนจอมห่อ ตี้ไปวันตี้ 18 น่ะ จะเอาไปตานเป๋นหลัง แล้วก็ อันพระครูเอ้ย ตุ๊ลุงเอ้ยเนาะ สามหลังกั๋นเนาะ หลังนึ่งหลายปันอยู่ก้า ตานรถเป๋นล้านสามอะ ตานตุ๊ลุง 400 ปอดีอยู่ก้า หลังไหนอัน 449 อะตุ๊ลุง อ๋อ ดีก้า ดีก้า เนี่ยนะ ร่วมกั๋นทำบุญไป ความสะดวกสบายเนาะ สะดวกสบายแต่ โอ้ เก็บก็ง่าย ไปไหนก็ไปตวย แม่นอะ โอ้ สะดวกสบายแต่ ว่าปี้คำเหรอ บ่ายโมงป๋าย เหมือนกั๋นเนี่ยก็บ่ายโมงป๋าย ก็มาเข้ารายการแตนท่านอาจารย์อยู่ เปิ้นไป 3 วัน ฝากรายการวันนี้ ไปแถวพะเยาปู๊นแล้วกั๋น เปิ้นไปพะเยานะกะ เปิ้นไปนอนปู๊น 3 คืน โลดไปตี้ทำบุญนั่น ปอเจ้าน้องคุณด้วยกะ เปิ้นไปเตะ ไปงานศพนั่นกั๋นนะ นั่นกะ รายงาน เปิ้นไปเตือนรายงาน ได้อยู่ได้ยังนะ อากะ โธ่ อันนี้ วันนี้ตุ๊ลุงนี่บ่ได้ไปไหน อยู่วัด มีบุญ ตังใดก็ดีไปหมด แต่เวงตากก๋าน โอ้ ขอบคุณแม่จันเน้อ เจ้า ไหว้สา เจ้า สาธุ ว่าเปิ้นก็เอาเพลมาตานตวย ป้อสะอิ้งเข้ามาหมดเนาะ ปี้น้องตังหลายแก้วดอยแดนนะ มากั๋นหมด โอ้ ว่านี่นักปั่นจักรยานน้องเหล็ก ผมว่าฮู้จัก ผมว่าตุ๊ลุงนะ ผมว่าลูกป้อแก้วเนาะ อยู่ลาวดูป้อแก้ว โอ้ พระเอกในดวงใจ๋ตุ๊ลุงเน้อนะ ป้อคำป้อแก้วเนี่ย ปุถุมก่อนเนี่ย เปิ้นเป๋นบ่าวเนี่ย เหมือนพระเอกหนังนะ กรุงศรีวิไลนะ ว่าลูกบ่าวเปิ้นขึ้นมาปั่นรถจักรยาน มาอู้กั๋นจันเมินนะ น้องเปิ้นก็ปั่นรถจักรยาน เจริญปอน เจ้า ไหว้สาตุ๊ลุง ฟังอยู่นะเจ้า โอ้ มาปิดท้ายด้วยแม่สายทองนี่ ฟังเปิ้นโทรติดยากนั่นเดียวแต่ นั่นนะ บึดก็โทรมาตี้เณรลักษณ์กำเน้อ บ่าย 3 บึดนะ เณรลักษณ์ออกอะ วันนี้ วันนี้นิมนต์เณรลักษณ์ไปกำนึ่งเนาะ ว่าเปิ้นก็บ่ได้อู้ดีสักกำ มันคนหลายเด้ บึดนี้เณรลักษณ์เปิ้นจะมาเข้ารายการแตนตุ๊ลุง จะแตนท่านพระครู วันศุกร์ ได้พักผ่อนห้องนะ พวกวันเสาร์ก็ออกอยู่ พวกนะ ตอนเจ๊า ออกนะ เจ้า บึดบ่าย 3 ก็เณรลักษณ์เอ้ยกะเนาะ เจ้า ตุ๊ลุงก็ติดต๋ามว่าตุ๊ลุงก็ไปไหนวันนี้ แต่ฟังเณรลักษณ์ เจ้า ไปไหนเนี่ย อยู่บ้านนะตุ๊ลุง ดีละ ดีละ ใค่เข้าพรรษาเนี่ย นอนวัดนอนวาแล้วเนาะ ขอบคุณแม่สายทองเน้อ ไปนอน เจ้า ให้กำลังใจ สาธุ แม่สายทอง เจ้าบทเจ้ากลอน สาย อ่ะ สุดท้าย แต่อินดูเปิ้นบุญมาหยุ่นๆ เจริญปอน ขอเจริญปอน โอ้โห ปี้อ้ายเฮามาปิดท้าย เต้นรถอยู่เนาะ เต้นอยู่ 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 ลื่นหลง ลื่นหลง เกิดรถแต่เจ้า หมดเต้นเปิ้นตะนั่นก็ได้ประยุทธ์อะ ได้ขี่รถไปเปิ้นไปก็ดีอะ ดีแล้ว ดีแล้ว มาช้าดีกว่าไม่มา มาช้าดีกว่าไม่มาแต่กะ แม่นอะ อัน ตุ๊ปีฟัง ฟังบ่ได้ก็มันนั่งเฮาบ่ฟังเปิ้นก็เปิ้นบ่ได้โทร บ่ได้โทรก่อนเนาะ เออ โทรมันแน่นใจ๋ เอา โทรมาจากตั๋วแตนเนาะ ตุ๊ปีว่าแต่ ตั๋วแตน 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 ตั๋วแตนจ้ะ พี่น้องก็ อัน เอาขออันนี้เลย ตุ๊ปีบ่อู้นักอะเนาะ เวลาตุ๊ปีมีนักเนาะ เออ ครับ เอา วันหลังกั๋นเนาะ วันหน้าวันต๋าโทรมาแถม พูกมีอยู่ ก๋ำลังใจ๋ ก๋ำลังใจ๋ตุ๊ปีเน่อ ขอบคุณเน่อ สาธุ ครับ สาธุ กราบไหว้สาครับ จะได้กิ๋นข้าวลำกั๋นเนี่ย ปี้อ้ายลื่นหลงเปิ้นฮ้องตุ๊ปี ตุ๊ปี แต่ผมโต้กิ๋นข้าวลำในวันนี้นะ เนาะ อ้าว ขอบคุณเน่อ ขอโต้ษตวยเน่อ ตี้เปิ้นโทรมา ตุ๊ลุงบ่ฮับตวยเน่อ เพราะว่าหมดเวลาตุ๊ลุงพอดี วันนี้วันศุกร์เนาะ ก็เดี๋ยวก็ฟังพระครูแดงเน่อ ชลธารพิทักษ์ แล้วก็ท่านอาจารย์ไมตรี คเวสโก วัดพระบาทตากผ้านะ วันศุกร์นะ อันนี้ก็หลวงพ่อกฤษนะ ปางโม่ เจียงดาว ขอบคุณไหว้สานะครับเน่อ ป้อน้อยบุญปั๋น มโนคร จากเสาหินฝาง สาธุ ขอบคุณป้อน้อยตวย ป้อหนานประเสริฐ นาน้อยนาแดง จากเมืองน่านเน่อ น้องเบี้ยว เออ บ่ใจ้ น้องกบเพื่อนน้องเบี้ยว นี่ก็มาฟังอยู่ แล้วก็มียายน้อยกาดนัดตวยเน่อ แม่ศรีธร หนองบัว ชัยปราการ ฝนตกปลอยๆ ยายพร ร้องวัวแดง สันก๋ำแพง เจียงใหม่ ป้อหนานอ้ายเน่อ แพะโป่งเน่อ อันนี้ตั๋วเขียวตุ๊ลุง ป้อหนานอ้ายนี่นะ ป้อตั๋วเขียวสุมาเนี่ย ป้อหนานเน่อ แม่เพ็ญขาวเตี้ย จากตาจ้าง เวียงหนองล่อง คนสู้ชีวิต แม่สวรักษ์ ชัยปราการ โอ้ ฟังอยู่ แม่สายพิณ กัลยา จังซอ ประจ๋ำคืนสีขาวเฮาเน่อ ป้อสมจิตเน่อ ใหม่ บ้านใหม่ปาง โป่งผาฝางเนี่ย ป้อหนานซิกใหม่ ปี้หนานซิกใหม่จากหนองเขียดหนึ่งนะ แล้วก็แม่จันติ๊บ เกตการามเน่อ แม่ศรีปัญโญ จากสารภี แม่สุแก้ว ศรีโพธาราม สารภี แล้วก็แม่สุแก้ว ศรีลาภรณ์ จากบ้านโฮ่งนะนี่นะ แม่จันหอม ป่าตึง หลวงปู่หลาด ตั๋วแทนเน่อนี่นะ แม่อุ้ยอิน แม่สาบสะเมิง ก็ตั๋วแทนเหมือนกั๋น แม่บุญศรี สางเล็ง ต้นผึ้งเน่อ เจริญปอนเน่อ แม่บุญศรีเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญนะ แม่จันเรือนใสนะ กองเสบียงอันยิ่งใหญ่ แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน แล้วสุดท้าย ลื่อหลง ปี้อ้ายตายโหเฮาเน่อ ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็ฟังรายก๋านต่อไป ตุ๊ลุงก็อู้ผิดอู้ถูกอย่างใดก็สุมาตวย พูกก็มาฟังกั๋นแถมใหม่เนาะ พูกก็มาอยู่ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ ขอบคุณสถานีทุกคืนตวย ขอบคุณศรัทธาญาติโยม ใผโทรบ่ติดก็แลงปึ๊ดโทรหาเณรหลัก แถมก้ามบ่าย 3 ฟังกั๋นต่อไป อ้าว ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง